Ghost Story ဝါ Channel ကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါ။ထောင်းလက်တင်ဆက်ပေးတင်တာကတော့စာရေးသူတရိဆက်ကရေးသားထားတဲ့နှင်းဖြူတောင်တန်းအလွမ်းသက်သေဆိုတဲ့စိတ်ဝင်စားဖွယ်ဇာတ်လမ်းအစားဆုံးကိုထောင်းလက်တင်ဆက်ပေးမှာဖြစ်ပါတယ်။ဒီတော့ကျွန်တော်တို့ရဲ့ဇာတ်လမ်းကိုစလိုက်ပါတော့မယ်။ကျွန်မတော့ခိုင်ပါရှင်။အချိန်ကာလတော့နန်းတွင်အရေးခင်းနေရှုပ်ထွေးနေတဲ့အချိန်ကာလသာဖြစ်ပြီးတယ်။မြင်းကုံမြင်းကုံတိုင်းတို့လက်ချက်ကြောင့်ကနောင်ကိုရုံစီနှက်ရွာဆန်းကန်တော်ကုန်ပြီးတော့မကြခင်မှာပဲမိဖုရဲ့ကောင်းစီနှက်ရွာဆန်းပြီးရဲ့နောက်ပိုင်းမှာနန်းတွင်မှာသူ့ဘက်ကိုဘက်သူ့ငါမယုံငါသူ့မယုံဖြစ်ပြီးတော့ဖန်စီတက်ဖြတ်မှုတွေလည်းလွန်စွာမှများပြားလာတဲ့အချိန်ကာလဖြစ်ပြီးတယ်။ကနောင်မင်းသားကြီးကမင်းတရားကြီးအရင်ရလွှဲပြီးတော့ထီနဲ့အမွေဆက်ခင်ရပါကသီရိစနာကိုလက်နဲ့ဝင်ဖြစ်တဲ့ခန့်အယံပင်ရေစုထားလိမ့်တယ်။မင်းရဲ့ကျော်သူတို့ဇနီးမောင်နှံမှာကနောင်ကိုရုံကြီးရဲ့လက်ရင်းတော်တွေဖြစ်တဲ့လျောက်ကနောင်ကိုရုံကြီးနဲ့ရွာဆန်းကန်တော်ကုန်းတဲ့အခါ၎င်းတို့ကမလုံမုံထားတဲ့သူတွေကဘယင်ကိုဂုံချောစကားတွေပြောကြတဲ့အတွက်တကြောင်မိမိတို့ရဲ့အသက်ပြီးအန်ကြီးကိုရန်ရှာတဲ့သူတွေများပြားလာသည်ဟာတကြောင်ကြောင်နန်းတွင်မှာမနေတော့ဘဲနောက်ပါတပည့်နှစ်ဦးနဲ့အတူဗမော်ဘက်ကိုထွက်ပြေးကြရလိတော့တယ်။လက်ဆွဲတော်နှစ်ဦးရဲ့ကောင်းမှုကြောင့်ဗမော်ဘက်မှာရွာလေးတရွာမှာခိတ္တခိုးလုံနေတဲ့ခိုင်မှာပဲဗမော်မျိုးတော်ဝင်ကအဲ့ဒီတရင်ကိုကြားသွားပြီးလမ်းရောက်ရှာဖွေကြပြန်တဲ့အတွက်အထက်ပိုင်းကိုရှောင်တိန်သွားကြရာနှစ်ပေါင်းတော်ကြာသည့်အထိသူတို့တွေရဲ့တရင်ကိုမကြားတော့ပြီဗမော်မျိုးဟာမြမပြည်အလဲပိုင်းမှာအချက်ချကြတဲ့နေရာမှာရှိပြီးထင်ရှားတဲ့မျိုးတစ်မျိုးလည်းဖြစ်ပြီးတယ်အဲ့ဒီမျိုးမှာပွဲစားကြီးဥပစံဒေါ်မေမန်တို့မှဆိုရင်တော့မျိုးရဲ့ဂုံတိရှိလူဒန်းစားရဲမှာပါဝင်ကကျေးရည်တဲ့လူဒန်းစားတွေဖြစ်ပေတယ်။သူတို့မှာတားတယောက်ရှိတယ်။သူ့နာမည်ကမင်းအောင်နဲ့အသက်20ကျော်အရွယ်ရောက်တဲ့တိုင်သူ့ရဲ့မိဘတွေမှာဖြစ်စေခြင်းနဲ့ဘွေးရပညာတတ်တယောက်မဖြစ်သေးဘူး။တအူတီတော့တားမလို့အလိုလိုက်အကြိုက်ဆောင်ကထားတဲ့အတွက်စိုးစင်တိုင်းစိုးနေတာ။မင်းအောင်မှာဆယ်နှစ်မောင်တဲ့အတွက်တက္ကသိုလ်ကျောင်းသားမဖြစ်သေးတိုင်အောင်လို့မိဘမျိုးရိုးကောင်းခြင်းစေးစိမ်ဥစ္စာပြည့်စုံကြွယ်ဝခြင်းအကျဉ်းစာရိတ္တကောင်းရုပ်ရည်ရူပကာရမှယောက်ျားပိသားသူဖြစ်တဲ့အတွက်မြို့ပေါ်မှာတမတ်တော်ကျန်တဲ့သူတွေအများပြရှိနေတယ်။အဲဒီခါမှာပွဲစားကြီးနဲ့ပွဲစားကြော်တို့ကမိမိတို့သားအရွယ်ရောက်နေပြီမလို့တင်တော်တဲ့မင်းကလေးတယောက်နဲ့နေရာချထားပြီးရင်စိတ်ကူးကြပြီးတော့မိမိတို့နဲ့ဂုံရီတူတဲ့အစင်တန်းတူတဲ့မင်းကလေးတယောက်နဲ့ထင်းများလက်ထပ်ပြီးရင်စိတ်ဆက်ထားကြလို့ရတယ်။အဲဒီအကြောင်းကိုမင်းအောင်သိတဲ့အခါအဖေတို့မိတို့ကဒီကိစ္စမျိုးကျွန်တော်မသိဘဲနဲ့စီစနာမျိုးတော့မကောင်းပါဘူး။ဘာလို့လဲတားရဲ့အမေတို့ကတားအတွက်ရှာထားတဲ့ချွေးမလောင်လေးကရုပ်လဲချောတဲ့သဘောမတော်လည်းကောင်းနေမိဘချင်းကလည်းအစင်တန်းချင်းတူနေကြတာပဲလေ။ဘာမှငင်းစရာရှိလို့လေကွ။ကျွန်တော်ကမှမိမမယူချင်သေးတာမေ။ဘယ်ဥပမလဲကွ။လူဆိုတာအချိန်တန်အရွယ်ရောက်ရင်ဘဝတစ်ခုဆိုတာထူထောင်ကြရတယ်။အမေတို့ဖေတို့မရှိတဲ့အခါတားတယောက်တည်းအထီးချန်ဖြစ်နေမှာပေါ့။နောက်ပြီးတားရှာတဲ့ပစ္စည်းဥစ္စာတွေကိုနောက်ကနေဘယ်သူထိန်းသိမ်းပေးမလဲပြော။ကျွန်တော်ကကငေပါသေးတယ်မေအချုပ်ချင်နေမနေချင်သေးပါဘူးတနေ့တော့ခါဗမော်မြင့်စိမ့်နဲ့နေတဲ့တက်ပင်ကြီးတပင်အောင်မှာတက်ပင်ကိုမိထိုင်နေတဲ့အဖိုးကြီးတယောက်ကိုလှမ်းမြင်နေတဲ့အတွက်အသက်ရွေ့ရွယ်အိုတွေကိုစင်နာတက်သူပြပြီးအဲ့ဒီနေရာကိုရှောက်သွားလိုက်တယ်အဘဘာဖြစ်လို့လဲကျွန်တော်ဘာကူညီပေးရမလဲရင်လူကလေးအဘရင်ထဲမှာကြက်ပြီးတော့မောနေတယ်ကွယ်ခေါင်းထဲမှာမူပြီးမျက်လုံးတွေလည်းပြားနေတယ်ရှိအီးလေးတစ်ခွက်တော့ပြီးပါခိုးခိုးကရေတစ်ခွက်တောင်းလိုက်ရတဲ့ခါမှာတော့အနေငယ်တက်တာသွားဟန်ရှိတော့လေယောဂချင်းနေရတော့တက်တာပြောက်ကေဟန်မတူဘူးအဘအချင်းနေမကောင်းရင်ဟိုမှာမြင်နေရတဲ့တဲဘော်ကိုကျွန်တော်ပြုတ်ပြီးတော့ခေါ်သွားပေးမယ်ပြီးရင်မြို့ထဲမှာကျွန်တော်ဆေးဆရာတောက်ခေါ်ပေးမယ်နော်ဘာအဘအချင်းနေကိုအဘတိပါရယ်ကွယ်မကြခင်တရားတော့မယ်ထင်ပါရဲ့ကွယ်အဲ့လောက်လေအာမရှော့ပါနဲ့ဘာရယ်ကျွန်တော်တို့မြို့မှာဆေးဆရာကောင်းကောင်းနေရှိပါတယ်တော့ခေါ်ပြီးကိုရင်အဘတတ်တာတော့မှာပေါ့တချက်အဘဘယ်မှာနေရလဲဘယ်ဟုတ်သွားမှာလဲရင်အဘဟိုးထပ်ပိုင်းမှာနေတာပါအဘရဲ့အရှင်သခင်တွေအတွက်ဈေးလာဝယ်တာစကန်းကထွက်လာတော့ကဒီလောက်ချိန်နေမစိုးပဲနဲ့ဒီရောက်ခါမှကောက်ခါငင်းကဆိုသလိုယောဂရတာပါပဲငါတော့ဒီတောင်ကြုံနိုင်တော့မထင်ပါဘူးကျွန်တော်ဘာလို့ပြရမလဲပါငါမြေကူညီချင်နေဆိုရင်ဒီပစ္စည်းတွေကိုတည်ယူသွားပြီးတော့တာပေမြေကမ်းမှာလေတစ်စင်းနဲ့လူတယောက်စောင့်နေတာတွေ့ရင်ပေးပေးပါခွေလေစိတ်ဆိုတော့တခြားလေးတွေလည်းရှိချင်ရှိနေမှာလေဘလို့မေးပြီးတော့ပေးရမလဲပါ
ဟုတ်ပြီဒါပဲပင်ကောလီဘောမှာငားရွယ်လောက်ရှိရဲ့လူတယောက်ကိုတွေ့ရင်အမရိစကူလီကိုပေးလိုက်သူဝါယူပြီးနေရာမှာထောင်ကြည့်ရင်ငါဖို့ပဲပစ္စည်းတွေကိုသူ့ကိုပေးလိုက်ငါမြည်အဲ့လိုပြောပြနေတော့ခေါင်းငိုက်ဆိုင်ကြတာတရေမိသွားတယ်ဒါလို့နဲ့မင်းအောင်တယောက်ကန်စိတ်ကိုဆန်းလာတယ်ပင်ကောလီတစင်းနဲ့လူတယောက်ကိုသာတွေ့ရတယ်အမျိုးရောက်သွားတဲ့ခါမှာမင်းဘာတူလဲဒါရီယာမင်းအောင်ကဘာမှမပြော
Tua pe ma le. Ai lo me ye twa me yang ga a chou chang pyo pya lai de kha ma ro. De lo so yin le, ku nyi le sa ne tu di le de ho da yang po bi ba nga mi ye. A ba di ma le yo di dai tha ke lo phit lo. Ai lo ku nyi taung ne twa me yang ga a thau ti yo cha pe ke bi, kan mo ko ta khaw pyan ta ke li de. Tu yao taw ro a phu ma ta de mya de bi. Chan sa ku nyi ne a phu ko pwe yu, le sai ko cha pe lai de. Li bo ma a phu ga tu phau chi pi ro. ตัวเราจะจานี่เราไม่เทมาอูแต่ไม่ถ้าแกรู้อะไรไม่เพียบผู้งารู้เรื่องยาโกรอจีเชยมาไปก้าวช้ามาไม่รู้ตัวสาบิวท่าจาระนับไปโกรอยาเลยตัวเมียสิเชยมาตัวโกรายกันด้วยตัวจูโรมูลูระใช่อะคุณลูกคุณยี่เปียจีสุดเต็มมาเลยตัวเมียงามยี่อะบ้าไปที่ตัวมาเลยจะนอนไล่ปุ๊บยามลาบ้าลูกเลี้ยไล่ปุ๊บลูกเพียบเอาไว้อะบ้ารู้นี่ยี่นี่อะวิ่งยี่ตาไปมีหน้ามาชีเร่ เจ้าดาวนี่จะลงเนี่ยมาในจาระโฮมากูรอยเนี่ยตีริสันนะไม่ได้มีเลชินีหรอลูกเซนอยู่ข้อตั้งลูกเพียบลูกเลจียาระโยตาเร่ใส่กางเกงเดียสุราหรอเนียงเนี่ยตีไหนมาเร่บารัวป้าเจ้าไอ้ละวิมาตัวนี้อะไรยังบารัวตุ๊กจะมาแข่งจันโลอะคุณลูกอยากจะมาตัวนี้จาระวะแต่ไม่เมอันนี้จาระเลยเดี๋ยวเปลี่ยนจันโลกูรอจีเอเชียมาไปกางเกงเดียสับอยู่ท่าจาระลูกเลยบ้าในบ้าเอาไป จนเอาพารุเนตุยเดทให้แม่พี่ดีสิคือกูรอปีเกบาลาดีสักกูเลี้ยวกูเนี่ยบอกว่าเต้นท่าไปรอแล้วจะเจอแม่เนี่ยเตรียมด้วยกันยังดีสักกูเลี้ยวตาทุบยากูรอจีอยู่คนเดียวไปรอไม่เอาพารุเนียยาวข้อตาว่าไม่เฮ้ยโอเคอะพารุตอนเราไม่ลูกเลยแม่เนี่ยไม่ไปดูเลยกูจนเราเนี่ยไม่เอามาเอ๊ะไม่เอเสียดนาเก้ามูลูทุบตาเรียวกูยี่ปีเตอร์ได้ปงเดียวกูรอจีเนี่ยตีวิสนาตะเขมาเลี้ยวเปียบยาลายไปไม่ ไอ้ลูกพี่ก้าลีทัวร์เนี่ยโดนไปแล้วแกงานนี่ถูกขาดตัวเลยด้วยตัวเย่ด้วยเนี่ยมารอตีริสนาสุรินเนี่ยมียาเป็ดเดินทะเลตาชินีลีด้วยไอ้หน้าไปมาเมียว่าอัฐดองรีพักกูสันได้ยันด้วยเนี่ยมาเล่นยาเดียวกูงานเลยดิมีบารีรอขี้ถอยมาเปล่าไม่สวยตัวสีเส้นเปียดได้และถ้าเชงกิซากูเล็กขึ้นมาเพียจังเนี่ยแล้วมันทำให้ลูกพี่บอกว่าเนี่ยลุลุลแหละขี้ถอยลูกจังเปียวสูบีรอ ตัวผีกันสาวเนี่ยตั้งนักกูว่าอยู่สังเกตเลยด้วยจะรู้เนี่ยแล้วยาที่เอากูง่ากาตาเป็นเนื้อยูได้อัตราโกสันตะเคลียร์ด้วยแต่ยังในยาสันตะเคลียร์ค่ะยามานายเงี้ยเนี่ยไม่กูจะลองเกจังผีเดี๋ยวผีเนี่ยเนี่ยไม่ด้วยกูยาวตัวเองจะเนี่ยยาวยาวใจค่ะตอนนั้นไม่อะไรมาอาจารย์เงี้ยมีมารีตั้งกลางงูแล้วเนี่ยคำยาวตัวเจเนสุริตังอ่ะหูมาแล้วเนี่ยยาวตัวเองไอ้ตอนนี้มาไม่มาอยู่ทุจริตเลยสิเลย รู้ไม่เลยสิเลยจุดดอมไล่ดูที่นี่อันนี้เป็นสาวน้อยไม่เอาหนูเพื่อมาเลี้ยวไม่เอามาตั้งแต่แรกไปพี่รอจะเนี่ยนี่ยังมารอดูเลยไม่เอาบุญเนี่ยด่าแล้วหนูไปเลยต้องยาวตาเย็บบุญเนี่ยสาเนี่ยขาดจะเชื่อกูอยู่พี่รอแกมองจะจ่ายจะเนี่ยยาวตาเองค่ะจางงูมีอะไรด้วยแล้วจะเอ็มยาวตาเอากูพี่รอตัวจ่ายเลย จะนี่ยาวใจค่ะมารอมูซัวอัตมาทรัสเซียเฉพาะบีเต็มเป็นเต็มเบาและยุ่งยากใหญ่อะไรไปเลยแต่ถ้าว่าเด็กเขางานเราตีใจจะเต็มพิวอาเมสุยฮูแลนด์ยาจีพิวไลเดจะเต็มพิวมีอาเช่นนิมลาเวนอืมจะเต็มพิวสุราแต่แกชิลาบาลาชิลาปอบยาจะเต็มพิวสุราฮิมวันนาตอนนั้นในประมาณนี้ลาเวดีบ้าก้าฮิมวันนาในนี้รอเส้นจันทร์และเส้นลานในนาเวลีก็เช่นชิว เจ้าเหยดูลีเนี่ยเจ้าลัวรอแต่ละกว่าวิมาแต่ปีนี้ที่ยามาพบผู้ที่เราขมิ้นตั้งนานเนี่ยเจ็บยาแต่นายเจ็บตาเนี่ยไม่ใช่มันน่ามาเว่แต่เป็นกว่าสมาผิวยาวตัดออกมาจากกางจานอะไรแต่รูปลงมาเหนียวเลยมาทาร์เนี่ยจะเต็มผิวเป็นเพียบเลยก็ไม่เอาเจ้าดูตั้งแต่มาด้วยยาเกล้าเลยจะเต็มผิวแต่แกด้วยนี่ยาบีบยาพันตาไม่ไล่ลัวรอเจ้าดูตั้งแต่ชนะบีเป็นเรื่องเลยจะนอนเพื่อไล่เทจีสันที่ตัวเองเป็นมาเว่ที่กางเว่ยเพ
ခမောင်းနှစ်ယောက်ကဟိုဘက်ကလိုက်
Jono di bawah kalai memang kamu lah. Kamu ada apa pihak mula? Jono mah tanah si dia, pihak hari. Kamu ada dua ribu baru, naya dua jah. Dama ajar sih kuni luya mah. Suya gayo peni awim le. Jono lu dama down jauh dah, dama lagi beliau ya. Erinia yau dama, dia ni dia acah beliau biasa me. Mah jaga mau suya mah, dapat dorai kuwen dua li dorai. Mesti menang mah beliau naya awal le, tanah ku asen tengai, dorai kuwen la keli dorai. Jalurnya meyau dia, mimi ponia yang ni nabi lalu lain-lain cerita le, tangsi ma, ye yang nama matu yang robi. Meyau le, cetep juga ye yang tu ye dua, bama tuh itu tu senjata mi robi ni, jodoh siapa kau laki de. Tangsi yang deka, cetep juga sana matu yang dole, tu seni yang itu yari. Tetap mau bu, ni kau le tu ma, siapa bin di ne bin ni sayu tanau tu yang jenah cepi de. ขณะใจขามารอตัดเส้นทางลีเน่เมงกลีที่อยากเปลี่ยนอุทลาเร่อตอนนั้นเสวยเฉยเงี้ยชีพีรอผิวเวเน่ตายเน่ลาบะช่อมอะไรตัวโชคดีอ่ะตัวดีเลยค่ะลงสวาทิ้งแรงตั้งลงสวาเน่เนี่ยลองผิวเนี่ยแสงอยู่เพี้ยน่ากูชิดแรงนั่นแหละสุดตัวเร่เฮ้ยเช่เช่มาเจ้าป่าเนี่ยเมงกลีเอ๋กูว่าอย่างตัวมหัศจรรย์คือตัวป่าเช่นไปยังไหนที่นี่เอาอย่างไรเลยกูว่าพมัวป่าที่นี่เอาตัวเมียชาบีเอาอย่างไรกันอ่ะ ถ้าเจ้าไม่นั่งเมียตีนี่เลยไปลูตีนี่อะไรกูนั่งเมียไม่เอาลูกคอเลยกูไม่เอาเฮ้ยล่ะนี่บ่าวที่นั่งเมียจ้าบุญนี่ตัวเองกูก็มองว่าสิ่งนี้ลงอ่ะที่สักครั้งอ่ะพมอสีลาเวรีอับานี่เอาเนื้อสมุนเลยที่อยากจะเอาเนื้อมาเก็บเช่นนี้ลูกกูยิบเลยยาดีเลยตัวสิ่งนี้ไม่นั่งเมียตีกี่อะไรอ๋อ เชียอาบ้าเซนุเนตุยเกลือดูถ้าเจ้าเช่นนั้นเมียจ้าบุญยาตัวเราเปียงลาโรเชียงกุญย์เป็นให้เจ้าหนิวบุรุษเปียงเปียงเดียวปียาใจอะคุณเราเชียงตุยเกลือเนี่ยเอาสลามชีโร่ตัวเราเนี่ยก้าเปียงตัวเจ้าลุลีเดียวก้าเล่มาเรื่องสงนาเกล้าเดียวก้าเราเดียวเปียงเปียดอจารมาสงนาเกล้าตัวเราเนี่ยเอาสลามบุรุษเปียงเวทจูปีเกล้าไปลีตัวเราเนี่ยก้าประตูลีบุรุษเปียงเล่สวยโรเงี้ยจูยันวิบะ เดียวก้าอุบาสันเดียวก้าอุบาแม่ลูกคนเลยเมียพูนั่นเมียเมียจอดูอพวานั่นเมียตีวิสนาตีวิบะตีวิสนาสระเมียนั่นเมียพ่อพูละจะมานั่นเมียตีวิสนาบะบ้าเราอย่าเมียอยู่พิโรเมทาราลีแต่เพียงอะคุกูเรียมาประตูจันนี่เลยจะมารู้เมียพูนี่เอาเนี่ยบ้าเราอยู่ทุจริตเชื่อละบ้าเราอยู่ทุสระปาเลยจะมาเย่บ้าเรา ทีวีสนาทีวีไม่ต้องมีจี้ฮะตัวเองปองอูตัวกูรันพยายามเนี่ยเราถ่ายปองดูยูทูบเชียจะมารู้สิวตัวกูจะกับพาราลูกอะไรอันนั้นพี่ว่าไม่สวยปมอมาเอริอพานี่เอาเนี่ยดูไปรอเน้นเมียวจ้าวิกฤตยาโกสเวลามุกเชคยาลีปมอันนี้ที่นี่ยาวลาบุสระมันเลยบ่าวดอทัดดาวตัวเนี่ยแค่เขยบามยาสาวจบเพียบอยู่ลาลาแต่แล้วแค่เขยอยู่จอลาบอยู่ยาวลาเกียร์ไม่เอามันเนี่ยบุกเองเลยค่ะ เปล่าดาวส่วนแรงแค่ยาสุราตีไหนมาเลยไม่เอาธรรมะเอริจะกามิวใจค่ะตีวิสนาเยี่ยนเองมาจะมิวจะมีแค่สายยาลีโรเลยกูพยอนี่อะไรอะแม่นี่บ้าตีวิสนากูพยอนี่อะไรอยู่ยงจีอะไรเมื่อกูพยอนี่อะไรอยู่มิวจีอุสุยดินยานี่เวกูเลี้ยงตัวมาเมื่อเมจ้ากรีอาส่วนแรงนี่แกมีอะคุณลงมิวมีอะไรอย่างเนี่ยกูเอาไปแม่แคมป์อยู่ลายาจุนนับปาวิกว่า จะมาเชื่อเปล่าหรือยังจีบารีทวิเมติกิสามิวะจะมาเที่ยวเทนเนสต้องเพลียลมียาวบุรุษพี่ใหญ่คุณพิจารกูยัวออกมาบ้าเชื่อจะมาเหยียบพูนเอตุบุไลลาเคบิโรไอ้ลูกพี่ก้าขอตัวให้ด้วยไม่เอาเลยไม่กลิ่นเอาการนี่ไลเคลิโรเลยจะเกี่ยวเจ้าต่างด้วยใบมาชีเลยยูเวลเลมาแล้วที่ตัวที่ยังมาป่าเวเน่เป็นนี่เนี่ยมาด้วยนายเสียจังมาชีบีไม่เอามาตัวใหญ่แต่จะมาเปลือมามีอะไรมาทาร์เรียนคุยมิวโกตัวใหญ่ด้วย จะอันจบเช่นนี้เองอนาคตข้างหน้านี้ต้องอยู่ที่ยังเราอีกเพียงเดียวจะมองยังมาไล่ลูจิตอุทลาเลยโอ้แต่ในใจเราเลยที่นี่ก็ยากเพียงยากลากันเอาไว้ยิ่งสุดแล้วต้องสังเจริญอ่ะพ่อตัวอ่ะอ่ะว่าอุบาสันนุเน่พมอสเซกามาจุกเกเรกุมิยังสุเรลูบาเวตัวยังลาเลยเมื่อสุดแล้วงาโจเตียนพิโรตีบาร์เออ่ะคุณมองยังที่อยู่ปากกิสันยังลาลาเลยงาเอ็มยี่เลตีวิสนาจ้า Akulu yang lara mahu lakwe. Meyau say temaro, eri poku jima,
ตีวิสันอาเปียวพี่เร่ไม่เห็นเจ้าตัวสุรีปกุจิพลิเมลุจิมีเร่ตลอดพี่เมียวตะกุตะกายาวลากเร่ไม่เห็นส่วนเนตติอยู่รอชิจูบาร์เร่ยาวจ้าสุราตลอดสิทามิวชิอาร์เร่กุยบามาโซลูเจนาวยาวอยู่ในเนสเซมิวชิมาตะเกยยาวจ้ากังปิดตามาพอทวิเม่มองยิ่งอุปยวาวเม่อะกุติกุเรม่าบารุมีพนิยาวเปชิโอเร่จันเนตุริยาบอกว่าพียงกงจาวิกุยดีร้อไม่เห็นตัญญาเซนซากุยปีเม่ บ้านเราเนี่ยดีกว่าเรามาตัดตลอดจะรู้ในไหนมั้งล่ะไม่ในไหนมั้งล่ะสุราตาเซนาพี่รออ่ะบ้านเองยืนอยู่รอไม่เห็นอะไรก็มาเทปไปไล่พี่อาเซนี่กูเอ่ะพูดเยอะแล้วกูว่าจะมาเอาเนี่ยที่มาตัดตลอดในไหนมั้งล่ะกูมาวิบ้านนับปลาสลองชีวาดีเลยตัวรู้ความดังพี่รอดีอยู่ละกันละกูพี่มาตัวเองตัวรู้ตัดตลอดเส้นข้างในจะเอาไปเทมาอูถ้าเช่นปลุกเรื่องกำเลยกูตีวิสนาวเพื่อไม่รู้สิ่งข้อต่อไหม เขาอยากจะเจ้าเปียวเปียบีตัวรู้แล้วจะใครไหมปีมาเที่ยวเปียไล่มาเก้ามูลาแต่เลี้ยงเขาด่าว่าไปไอ้ลูกมามเขาเองกูมีว่าเรียดตะลังเปย์สีจามเลยกูคอยน้อตีวีอพูดคนดังเปียไล่แค่ไหนวันต่อไล่ด่ากว่าตีวีอุตากูแย่พิมีรามีใจน้อมุขชาตบ่จ้าจ้ามาเบย์เปียวสู้ได้ไหมงะเราจะไหนมาอพูดกูจะจ้องส่งเพื่อนเปียไล่เด้ยนี่เลี้ยวไล่ตัวบุษงเพียบีบีลา ตีวิสนาก็ป้าเบียนบอกกูเนี่ยยี่พี่ยังจ้าไล่เนี่ยเขาเงียบยาวเลยเดี๋ยวรู้ว่าเวลีงานนี้ไล่ตัวเจ็ดต่อไปส่วนเลยอพูว่ามาได้ยัดดอกบ่าวอพูว่าเราเต้นอยู่ไทยเศร้าหนีไอ้ตุสโรไปรู้มาไม่ไหนหนูกูเองน้าพี่รอตีวิสนาทีวีเขาชาตัวไอ้เนี่ยมาเวแต่ตะลังนี่ตัวว่าเราไม่ไก่งานนี้ไล่ตัวเราไม่สโรเลยแต่ตะลังจะมาปกติฉันถ้าสวาชิบูอพูพอสับไปไทยสิวงานนี้เลี้ยวได้ไล่ไหม ไอ้ลูกพี่กันตีวิสนาโกเสด็จขวัญตายเลยเด้ตีวิสนามาเอริสิโกต้องไล่มีปีนามาโรอัตตาลงว่ามาทดเวเนสกามาพี่นายเนี่ยบอกว่ากูยาวตัวเองเอริกาจะมาตีวิสนามาอพูพี่ถูกเชยมาลุเล่งูจุยกาอันยมิวตั้งมามาตัวเลยมียาโรบีมียาโรบูตมีแล้วหนูตัวบีดีเซียพี่เซมิชิวงานนี้ไล่ตัวบีอพูที่เอาเทติกูเรมาสกามาพี่บอกมาชีเวเนมียาโรเมงานนี้เล แต่ตอนเราสกัดพี่ว่ามันชีเดียพวกนี้ตานีบีโร่ไอ้ลูกพี่สูบีน่ะชอบทุ่มจีบออกมาเดินทางเลยอันนี้เราจีกูเล่นเนปปะกาเราชาไลเดคามาโร่กูรู้คุณเรามีกงวยมองตลาดเลยด้วยไม่เอางาตีวิสนาและกูสวยกูเพียงกูยาวลูกพี่ทักขี้อะไรด้วยน่าไปมามีตัวมีบ่พี่จังเกตเลยสุรามาตีนายโนบีตอนจะยาวเจคามาไม่มีพอในยาวเนปยังเลยส่งดูยาบีเอริยานี่เดซี่ไม่มีรูเลเซียอังเพียงเงี้ยลีโร่เลย อาจารย์เคยมายืนส่งพี่เด็ดว่าเช็ดดูดูเนี่ยไม่มีรูนี่ยังกูพี่ยังเคยเลยแต่เมื่อพี่เอาใจคามาโร่ไม่เอาเย่ไม่บารีอาแล้วก็นู้ซีเซนปีเนี่ยไม่เคยกูมาอยู่เบเน่สักการ์มาพี่เอาใจเด็ดเอาคิดได้ที่อยากกูอยู่ลาเคเลยด้วยแต่เราเย่คงได้ข่าวที่ใกล้เดี๋ยวสูบีไม่เอางูอเมย์พี่ส่งอะไรเด็ดด้วยไม่เอามาตีวิสนาอุคอพมัวนี่ทั่วขวาเคเลยเด้เอรีพี่เด็ดพี่เด็ดเคบีเนี่ยบ้านนั่นเซจอมยะจารีคามาโร่ เซเรนสามีเวอเอาใจทวดเดียร์นี้สามีเวอเอาเมียตัวเย่เปียวเฉลิมุรีมาทวดเด็กก็ยาวเดลุสูงเราเดียวในเดียวแต่เป็นปู่แตนวีสูงยันเลี้ยงเช่นนี้เดลุวันต่อลงในด้วยลลลลเล่เย่โมเรตุรีเนี่ยยี่พี่ใหญ่ใจตุรีเลยด้วยนี่อะไรไอเทมาสามีเวอเอาตัวเลยพี่พี่ว่ามาเปียวในเนี่ยตัวเดียวชีเร่ตัวนั้นไม่ยากนิมามีนิมามาบีบ้านอ่ะป้ามาชีโรเนด้วยเกมเป็นเล่มาชีเร่กูวันเกิดตัวตัว อุจจารงะคอยอยู่สองสาวไทยด้วยดีเช่นนี้ยังนิยายตัวพี่ไปเลยอุจจารงะเนี่ยไม่มามาแต่งเกี่ยวกับพี่รองอัตลิเซวินเจนยาตาชิดีบีอัตเทจีเปียอัตแดนซารียาพี่ไปเลยอุจจารงะเนี่ยเองเอาใจพี่รองไปให้พี่สุดเลยแต่ไม่อยากพี่เอกขาจะมาอุจจารงะฮันตาชิรองพี่รองอัตเวนเจสีมาละอังมาเจนอริคามาอิมเลวตัวไปเนี่ยตัวเองไม่มากะอิมเลวปาร์ตี้เวทเจมาจาวายปูกาวายตัวเจนูตาลลิที ไปผิวว่าสักเช้าในแค่ผิวว่าอยู่ยังในบีคนอาจารย์จ้างตัวว่ายาวที่ได้เอ็มโอเกซ่าเซมวยซ่าเอ็มบอริเนต่ำยันหนักเลยทารีเอริเชนจีเอเกซารีเอียวิซาวิอาวิซาริโอสาวยาปีนี้ตัวมาอุทโธองเนตโดเมนซ่านิมังจักรอทเมนนามาเอาซานิอาริสัวมามาบีงานนี้ลีแกโซชารีอันนี้อุ้มยาปาเลียนเนตตุดบ้าสีมาจอมบ่าวลุนิยาชารีอพ่อเล เสียเราวันนี้เสียมามเขาไปจะน้อยยาวจ้าไปลีบามสุยาวเล่าในเน่แต่ในใจฉันถามลงมาบอก
Jono chanta lai tani jaino, a paro niyao slong kobiyo, talep diyan biyo piu su me. Nimao ye sakao jare kama dome sa. Son za jane tatiya, a pipaka saita babi, yutapa tao jesu tita biyo jana tate saita karo, a mipaka be. Talo se niyo shi luaro, ngami chanta lama mloe bau. Nimao ma, tiri kiya ma emo diyalu taya ni siya ta pawane, chweta miya ko sa, pawa ko cho cho tete niya ka, ปีนี้กูจูซ่าชาเกเรตุไปผิวนี่เนี่ยนิมาบอกมาเนื้อสูสุดเด็ดยาตาจ้าวนิมาตัวลูกอัตารยูเล่แต่อาทำยาทับแบนปีเด็ดเด็ดตุกูเซเรสตามีเวกงดูเรียนยาอีเนี่ยเอาเนื้อสูเข้าละนิมาเลี้ยบตัวพิวราเล่กูตั้งใจจะกูจะมาเลี้ยบพิวปิลาจะมาเลี้ยบจิมยาวสูกูเราตัวเนื้อสกัดพิวปิลาเบจิยาวามเล่ตัวไอพิวดูยาฮิตเต้เนี่ยเนี่ยเล่าดาว กูสกัดพิวเรสราเล่กูตระหนี่ติดฉันลงมีจีราเขาเดินมาเลยกูสามีเว้าเนี่ยบาดาจงกูนูปารีเฮ้ห้องน่ะตัวไรถ้ากูกูเย่ไอ้ลูกสุ่ยกูเสียดกับตัวตาผู้อาแม่มีมาปอนอมีนายมาเรียนมาเลยทำไมแม่กูเสียดกับตัวตาผู้สุราเลยดามาลูกด้วยปุ่นีดาโอ้กูกลัวเลยเสียดกับตัวตาผู้สุราเลยดามาลูกแต่ตัวเรตุรีมาตาตะขวัญยาระแต่เราขวัญยิ้มสุรายามุ่งเลยเดี๋ยวเราแม่มาเช็คเสียดนี่เนี่ยตาผู้จูซ่ามาบอกกูกูเย่ โอ้ยมาเลียเลยใส่เทสีดาเอี้ยเปลี่ยนเลยอะคุณส่วนเองอะกูยังไม่มาอีรู้มาเอี้ยลงมือจีฉันเลยจะรำหอบผู้กุยใส่ตากระตุ้นได้อะไรสิสุราเลยนี่รำมาลูกตัวจ้ากูโกรธเนี่ยวันทั้งวันปุ่ยปีนี้บ้าไม่กุยเพื่อนเนี่ยไม่มีรู้จะลบเช่นเนี่ยหลังจากเรื่องจีเจเริ่มมีจะรำหอบผู้ละตัวรู้จะลบเช่นได้กูโกรธใส่ตากระตุ้นมาดับเพื่อนเนี่ยเพราะว่าเธอเนี่ยหน้าตาหมาบ่บาเบ้พี่เพื่อนมาเลียรอกูโกรธใส่ตากระตุ้นดับเพื่อนเอ
ก็ไม่ได้ยินเสียงเลยเนาะเสียงเด็กตัวเด็กคนใหญ่สุดท้ายเนาะปูร้องมาวันตาจ้าเมย์ตัวตาชี้ใจงาตัวจังสีสุดเลยป้ามาปูเสียลุ่มมาเข้าตัวครูรอไอ้ลูกวันนี้สอนตัวจอนี่มีเลยหรอเร่นี่มั้งไม่อยากเชื่อไปลูกชิดเลยไม่เอาจังสัตว์ทับไปบุตรเราทบทุจริตละตัวอาเปียสีอุตส่าห์ย้อนนี่เชื่อไปลูกงาเอาจังสัตว์ทานนี่เชื่อเต็มชีบเอาตั้งใจยา เมื่อเช้าเลยสู้ไล่ละตั้งใจยัยตุ้มยาเรศเด็กตัวเด็กคนยาวมาสู้ทานเองสามีว่าอามูรามันเนี่ยจูซานี่อะไรเมื่อเช้าเลยเศรษฐตัวเนี่ยเช้ามาเด็กคนยาเรามาเสียมชันถ้าบาลาเป็นไงมามเลยตั้งใจยัยแกดีอาบอกว่าจากแกดีอาบอกว่าแต่แต่ไม่ได้ยังลูกคนยาเรากว่าแต่แกรอดีเอ็นเอเชียเมื่อมีบาร์ไปใส่เนี่ยเปียสีสุราอยู่ไม่ตีเยล่ะแต่เราพยองดีเปียเนี่ยเปียสีเรียวไม่เอเปียสีสุราไม่ตีเยล่ะ จำเป็นไหมกูยิ่งกูจะรู้ฮะพี่มุ้ยซาเกเรตามเขาละเอ๋เขาเด้ตัวมุ้ยซาตาไม่อยากตายเองกูมุ้ยซาทายตาชิดตั้งยาซีเซอสารีอาการน่าทันเพียวเปลี่ยนไปหรอตายอ่ะจนเดียวหลงนี่นี่อะไรไม่อยากตาตัวรับพี่วานี่หลงนี่นายพี่เมย์ดูพี่อ่ะมีนี่อะไรอ่ะด้วยตีอ่ะเป็นสิ่งเก่าในมามเลยตั้งใจจำเป็นไหมไม่ยังมีบารีอ่ะกูจะยังเล่าเที่ยวซีเซอสารีอารมณ์เรื่องต่างๆพูดละ ลุยยามาบอกเอริเชนัวเมื่อตะการเงี้ยลิชิติดาทารีเปติมาเลยงาเราว่าไงยังมีบารีเปียวเปียวเราเล่าตียาราแต่เกี่ยวดีเอ็นเอเชนีป่าวเวเปียสิริอารมณ์ไม่ไปใส่ตัวหน้าบอกว่าชิบาซิโรกว่างาปวนเองงาเวชิบาซิโรตัวเล็กทุกคำเป็นเจ้าหน้าว่าอูแต่เป็นไงยังมีบารีเจ้าหลงงาตีเจเน่เมื่อตะลุตีเจงาจะรู้คุบิเม่ตีวิกิฮานเน่ไม่มีบารีเจ้าอารมณ์ตีเยลุเนียชิเร่ประตูรีเล่ อู้ท้องเนี่ยทอมเองสารุปอตัวว่าไม่มีบารีเลทักเรียตัวรู้เนี่ยแกใจตัวรู้สโลตัวรู้ไม่เจี๋ยไม่ติดจันทร์อะไรที่อันไหนเนี่ยลีจะรู้เนี่ยลูกลีอาบ้าเอาปากใครจะรู้เลยกูจะน้องอาบ้าเอาใครจะมีชีวะอู้ไม่เสียชีวิตหรือฮาราวะป้าเนี่ยไม่มาเลยกูจะน้องยังมีบารีเจ้าติดจันทร์หรือว่าอาบ้าอาบ้าติดเนี่ยจะน้องเปียวเปียวละอืมอาบ้าเลยที่นี่อันนี้มาขวางเองไม่เอาที่เจ้าเนี่ยเปียวเปียจะนี่แกรันเนี่ย อ่ะตัวเว็บเพื่อตัวอะไรบอกกูเองอืมอ่ะบ้าเปียวตัวมันเลยอ่ะบ้าอยู่เอาเปียโนเมย์ลุลีอ่ะบ้าดีมานี่ด่าไม่มีบารีพอมาไม่ด้วยเนี่ยต่างเว้นใจจะลงนินยาละอ่ะกูรอเมย์เลยอ่ะตอนนี้เสพพิลูอายุยังไม่บีสุรอ่ะบ้าเนี่ยเปียวเต้เปียวไทยดาริวเปียวเปียบีบีสวยเนาะสาธิตเปียโนเมย์กูเองไม่ใช่พี่อ่ะอุ้มไม่เอาลูกคอเลยนี่แกยังไม่อ่ะตีริสนาเร่หืมตีริสนาเฮาหน้าป่ะ
อเมนามีอาดอเตอรี่มาบุลาเอดอเตอรี่สุราอเมียติเรนเมบาเตอรี่สนาลุติเรตัวรออัตเรลุยลาวเพชีเรเมมีเกียบัวรัวตนาวเมนดาจีเลสเวรอเตอรี่สนาเทวีเมดามีจีเบเมเป็นเมผู้สาสงาเลอโตเซนเจลาเรจนองเงียจาบุราอเมียสกาลังวังพิโอตาผู้สูฮูลาบาเดจานิโอพิโอฮามีสุยโนเยนาซียาบากุยอบาพิโอพิอาบามี ไอ้ลูกอาซาชิกาอุ้มยังเนี่ยทอดทิวีอันนี้แค่เนี่ยทิวีสนาโรจังโอพี่พี่อะไรเด็กค่ะสกาสุนเนคามานิมังอ่ะอืมไอ้ลูกพี่อพี่อาพูดรูปพารุทบอมาดูเลยสกาไม่พี่ทัดเทอเมียวอยู่ลูกอเมียพี่สุนุเคราบอลีเฮาลาบ้าเฮาปารีถ้าเป็นแม่แม่พี่อาอาซาเกียสกาไม่พี่ทัดเทอตุเดียมเฮาฟูตุยเอ็บบัวซีดควาตายไลลูกอากางบัวนี่ดอกขีดาบัวยาวตัวกีราถ้าเป็นแม่แม่พี่อา แม่ไม่เอ๋ปอมาติสานชิเกเร่ตีเรื่องตัดสู้ชูมีจังป้องเนื้อตัวเกเรลีตีโรเลนี่เอาดูดูเวทีจ้าระเพื่อนแม่ไม่พาเจ้าตีด่าเลยเหรอบ้าบ้าที่จังหวะเปลี่ยนเปลี่ยวเบียสินีรักเว่ตีเชิงจ้ามาเปลี่ยนเปลี่ยวรู้เลยจะมุ่งชูรบ่าวแต่เป็นแม่ไม่เอาไปตะคุรมาเกเม่ตาเป็นนี่เอ๋ทับตันยามาแม่ไม่เอ๋สวยเซมิวสติในตัวเกเรกูรูกูชิเร่เอริกูเรม่าไม่บอกว่าจะจูชิเม่เพื่อสิวิชิเร่งานี่เวียยาวเด็กขามา ไอ้เนี่ยเอาตะเข่าตัวไหนเอาหนูจูซากุยดอมเอซานเนี่ยดูเรียกมาเลยนิมังหูตะลุมาจ้าลีโรเลยงานนี้เลยอพวาเลยกูทุ่งเปียโนซาที่อยู่เปียโนเมอพวามาเปียเกมางานนี้อยู่มาเสียชีอะไรมาเกสเน่แต่ชาวมือเปล่าดีชะเน่เอียเมมีบารีไปเสเน่เปียซีดีเวจอดว่ามุ่ยซาตากุยเมียมาตุรุยเด็กเกตายเอ๋อบ้าพี่เปียโนจโนตีบีบาบีพวาเอ๋อ แม่เพยีทาเกเรตีดันสากาเช่นเอจิอุบาอุลเทมาชีเรแม่แต่เนสเซปีเรตีมาตุลาดุลเมอะคุงามีเอตบลาชิบิเลสกุเนจอยเมชีตีเรปะอีอะพามาจนากะแม่แต่เนสเซมพีเกมาดีมามันีเบเนตชาตเนียวชุนีอะพาวเนียมชีโรเอเมโอตุรุยันพิวจาริเมจอดว่าลูกามอบูอุสาเปียสินเนปัตตาลายปานาพูเราไตดุเวเนตุมิโอเกนาบิโรดีเอจีเอตเนียมา แม่เพียเกเรมาดันวิชีเรไอ้เรื่องเลี้ยงงามีตัวอย่างน่ะชาบิโรไอ้เรื่องมาดันอยู่ไม่เหยียบบุรอบีอริกังชาเกเรเนียยาวตัวบุไอ้เรื่องนี้ไม่ตีอะไรเมย์เฮ้ยพ่อจะน้องโจซาบิโรชาบะเมย์แต่เกลูงามีไอ้ขี้อยู่ตัวบีเคเมสวยเนาะอพ่อสิวยาวลากะอพ่อแล้วที่เดียวก็เทปไปเลยเมย์อพ่อเราไม่ชีโรเอจอดูฮะดีเอ็นจีเนี่ยเชนจีเอไปสายมือยูไม่เอาเลยพี่อ่ะมาสูรูไม่เอาแต่ก็ยังชาเลยเมย์ แม่เพเนอมีรู้อะไรตลุเบยังชาแข่งกีฬาหึบลุยังชาแข่งกีฬาเลยเปียวเปียวเอาไปเดี๋ยวเจ้าหนี้อคูเปียวลงเพียติวอันนี้มีอะไรแม่พ่อสิยังไรตันนี้มาอาลงเปียวเปียไปไหมเงี้ยเซงเกรก้าเตวิกียาเอ็นจีมานีลาเกจารีอุทุ่งองเนทอมเมซารูเปียนจามิสุริคามานิมังเซติมาอ่างเงี้ยตลุเพียจารีโรเร่ในยาวสลงเปียงยานีมารอนิมังอาตุสุสาวทาราลีเนกรอลีโรเร่ ตารู้กุยตารู้งานนี้ลีเอเสียดนาโจจ้ามิมีไปสังเวชีเดียวว่ามันงูอันนี้ส่งเปลี่ยนเลยยากภาษีกุยแล้วตอนนี้มารอุทุ่งองยอดอมเมซาวาตุรุนียกุเปลี่ยนว่าจังลีโรเร่ตอนนี้มานิมังอพยพตัวยามาเปลี่ยนลาซีอุจจอดวงเยสันิเต็งกิฮะเชียงเวนทาวตันยามาสักกูแทบอยู่มิชชุนีละเล่นยังไงเดนิมังเสียเทมารอปารีมีนิมิชชุนีเป็นเนมติบ่าวอีกันนะ ง่าเพ่ไม่รีทาเกเรมาดันไม่ยามีมิชอบเพียงนี่ละมติอยู่ไอ้ลูกตันยานเนี่ยดูไรเดทวิเมอนาตัวพี่รอสัสสุจะเอาไปไว้ยามไปเอาเด็กขามารอเอรินียาโกเดดิเซตัวพี่มิมลาเมจันนี่เดรีสายเวอไปสารีโกตัวคันเอโกยูบิจิเรกาจะปองตะชุนเนลายเนี่ยยีตาทาร์เรสายเวทัดตะชุโกดูไรเดกาลาจาวิพเชเดทวันเมเนมาเมเมเลชินีบีทวายเดซาจันเนเชมาสัสสัดดูจิโร ดอมเอซาเปียวเกเรตุยเอพากเกอุเมียงยีทาเกเรมาดันวิเชลิเมลูกขมามิลีโรเร่ทวายเดซาอัตโตเป็นจันดีเดตว่าอดีตเป็นพอลูโรยาดีเรย์ไอเทมามาดาวซงลีตามิลังทายทับองตับองทว่าใจเดตว่าก้าวอยู่วิจิเรคาอเมียวตาตะอุเนลอนซวามาชอมอลาปาเรอเมียวตมีตะอุโรเชนด้วยใหญ่ทายปองพิจดาวตุยาเร่ทับองมาแม่บ่าวตุนทวิตาพิจเดนิมังเซเทมารอจางาพินเนอเมียปองพิยามี
ตุ้มยานาเนี่ยชุดส่วนนี้บ้าตุ้นี่เรียกด้วยชาวนาเป็นที่มีมาเต้ายังมาบ้าละงามีบ้าเรียทากันเนี่ยมาแต่ไม่อยากเรียอาลงโง่ลักษณะเพี้ยบยันนี่เลยบ้าไปเปียวงาดีเองจีมาซ้ำนี่เป็นเนี่ยแต่ช้ามาช่วยนี่ยังปุ๊กเอาไหมไอ้หลวงส่งเพี้ยเช็ดชาไลลีรอเลยทะเลนู่นบ้าละไม่อะไรมาไม่เจอมุสุยง่ายมาไล่นี่บ้าละไอ้มาเลยลุงยามยาชีกามาหมดอ่ะเมื่อไรนี่ไม่สุยงามีบ้าเรียงานเนี่ยพอยาลุตบหัวจ้าจ้ามาเก็บไปเน
ตัวเจ้ามังเลนเนี่ยด้วยปีโรเอ็นเดียนตัวเอกาเอแกมาอุจจาระโนลิมยานิอากูตุยารีลาบ้าอูนิลิยา ตัวเจ้ามังเลนเนี่ยด้วยปีโรเอ็นเดียนตัวเอกาเอแกมาอุจจาระโนลิมยานิอากูตุยารีลาบ้าอูนิลิยาที่มาไทยมาอูอากูอิเลอากูตลอดเลือดถุยช่องยานิเมเนอเอซิซิมตุยาดิวเปียบยาลาเลนิลิเปียบยาลาลาบ้ากูอีเมสตาเมวัยเอาเนจังโอเมมายาเปียบยาเรกงดูริมยาเวสุฮุบารีดับยังเมสเซกเตอร์ตัวดับหัวอามามีมาบอฮุกเก็ตมีบารีดับยังเมบลูเลฟูซีเซนชิดเลยจันโอเซกเตอร์ตัวดับยังตั้มมาบ้าไอ้ลูกสุยเสียงสกาวิญญาณกงอาบอกว่าไอ้เรื่องเล่มบุบานเอกุยจันโอเสียจันโอพัฒนาจันโอจูซาปิโอตั้มมาบอกไม่อาพาลูกที่เนี่ยเล่มบุเสกุทั้งลุลีภาษาญี่ปุ่นสุยช่วยอยู่ตาตาเลวารีเล่มมันเนี่ยอารมณ์เล่มมาว่างามองยี่ไม่มาอีดัวตาตาเล่มกงเนตรันเนี่ยนี่แกจะรับว่ากุยสุยมีตาวันเนี่ยกงพี่เอาหนึ่งเล่มปานเอกุยแล้วก็มากบว่าตาเล่นชาเรกามาช่วยอยู่ตาตาเลวารีเล่มมันเนี่ย เปลี่ยนมือมาชักเสียมเข้าไปอู่ดีด้วยกงพี่เสียเลยไม่ใช่ป่าวโอ้งานนี้อายุเอลี่ยาลาโรกูอากูกูจะเนี่ยใส่เลวันลาวิเบอู่ก็มาเลยเจ้าจ้าสุระแต่เราใส่แดงมือรอชีรอดูแต่ตาโบแต่เธอกูยืนเลยแต่พลาสติบเลยสกุลเนี่ยเปียบีบาวีโอ้แม่นางน่ะเสียบีรอมาอู่กูยืนรอมีสีเอามาสุระไม่เอากะลีเวเอาไม่ในที่รักเว่ยพาไปพี่เพื่อนเลยแม่มาแค่แค่ชีเอสุยกูยืนรอมาอยู่เปียว ดูว่ามีเอกุยมาอีริสุนเลยเขาเดอพี่มีริสุนเลยมาบอกเว้ยเกิดตัวงานนี้เลือกเสียเสียตัวต้องเลือกไปรอไอ้ลูกพี่เรียนมาเลยไม่มีแค่เสียงลากันไหลเลยหรอเร่พี่เนี่ยมีตายเบาๆตากูแรงทุรามุสส่งเพื่อจะทำปีบาบีนับปีบีบานับไปยังยูยูกงเตะคาริโอพอทุกเต็งสิบุเลยตามมาตั้งเวชิบาร์เร่ที่ตาวันนี้เล็กเจ้าสามีป้าไม่รู้พี่เนี่ยมีตากรีบีเร่พี่เนี่ยมีรู้ยังอยากบ้านอีกจีนนายมาสิ ไอ้หนูพี่เอาไปรอกรอไล่รอเลยแต่เราเนี่ยย้ายเอาเด็กเข้ามาไอ้แม่เทมาน้าเวนน้าสาวเนี่ยไอ้แม่มาเลยรอเลยตัวมีเกณฑ์เนี่ยน่าเนี่ยชั่วสุดเลยไอ้หนูตัวนี้ยะมีรอมีรอฮะว่าเราเรียนตัวสัตย์เอาไปที่เราสุดเราไม่รอเรียนตั้งวันอยู่เจ้าบุญเอาสามยาเลยไหมเด็กตีวิกิฮะเอ็งยี่ฮะมีรอไปสานเนี่ยเอ็งยี่เบ้แต่เราเจ้าสุดเชิงอุปยามาบีมาที่ยะเต็มไปทับไปไหม จะเชื่อมติมีในมาวูแต่ในใจตัวเราเสียดนาตัวเราพยายามไปรอจูบไปเลยไหมแต่ไม่แม้อคุณลองเสียมาโรมีโรที่เองที่มาสั่นเองอันนี้ชีรามูแต่ท่านี่อยากช่วยพี่มานาบีมีโรนี่เนี่ยว่าเรารู้ยังสวยเซนยูสัตว์ดังเวทคู่กูท่านสั่งยังจะในไปดีทุกการจะทำเอาไปว่าเราอยู่ทุกสิ่งต่อจะได้ผิวดังดูแต่เข้าลากาว่าเรารู้ตัวท่าตัวยันนาเปียสีจะทุกข์ชอบคุยพี่โรยูสามาลีปีนี้ ว่าเราอยู่ทุกที่อ่ะเพื่อสิ่งเพื่อสิ่งเปล่าเลยเอเบซังสุดโต้ทุกอยู่ทุกที่เช่นนี้ทีวีว่าเรามาทุกอยู่ทุกที่อ่ะส่วนละมุ่งเพื่ออินยามาเป็นนิยามดีว่าเราอีวันยามาแต่ฉันรู้เลยอ่ะนิยามดูทุกข้าตัวก็มียาดีบ้าเห็นน่ะเพื่อสิ่งเปล่าก็ชอบพยายามสิบ้าก้าว่าเรารู้ส่วนละมีรู้เรื่องก็ยิ่งสูบีกามุกุดมียาเปลือกก้าอันยาแต่เปลือกไปเลยไอ้ลูกมาจากเพื่อสูบีมีกุ้งเรื่องเกี่ยวกับวิวาพยากรตอนนี้เลย นี่มามาเอ็มมาจังหัวเปลี่ยนเลยเส้นสายไปรอจะแอนจอบเช่นนี้ละพอเราสุริอันยูตมีจีเอเยอะก้างามีกี่เยี่ยวยี่เนี่ยโตดูแลเลยแต่ลูกสุยที่ยูตมีจีอาอภิเษกมาแต่เนี่ยมาปารีตีวิสนาตีวิสุริอันยูตมีจีเวพี่อาเมย์ป้าเวพี่เพลีที่เอ็มมาเทมาปารีเจ้าใหญ่ยารอง่าจะทุสนาแม่เมย์ใจใส่ในเดชใช่ไหมวงไทยเจนี่แต่เนี่ยจ้าไรเดย์อ่ะพอจะมาเอ็งนี่เดย์อุจจารณ์เนี่ยแตงกิโลอภิเษกลอยยาวลาย
บ้าพี่ตาเลยนี่มาบ้าพี่ตาเลยจะน้องแค่นี้ยังไม่เว้นลูกไม่เอาใกล้ไม่ตัวดีละจะน้องมีบารีเกลัยลูกจะน้องเราไม่ใกล้มีอูหึเป็นลูกพี่อะไรตาเลยนี่ยังมีบารีอ่ะตีตัวใจไปเลยเป็นลูกพี่ไปโดนลากี่ตาเลยนี่มองอ่ะป้ามันพี่เอาไปเนี่ยมวยสวยเนี่ยใช่ไหมเนี่ยเด็กปองลีก็พี่อยู่บีอู้เจ้าเรื่องก็พี่อะไรเด้หึมีที่เด็กปองไปยาอะไรฉันเอาไม่ปองเนี่ยยาอะไรนี่จะมา ที่ตาปองเนี่ยเนี่ยก็ไม่มีบารีหรอกไม่เอาไปตูเปล่าเลยตูมาไปเปล่าเลยจะน้องยังเนี่ยตีนี่เองเอ๊ะแต่ไม่แม้คุณล้อเสียมาหรอกดูเลยเนี่ยเนี่ยก็ไปมีบารีหรอกสักเช้าเนี่ยสุดหรอดูหรอเจสุมาแก้เต็มหัวกว่าจะน้องที่เวียเอาแต่ที่สักเช้าไปกี่ดาวหรอเจสุจะมาเลยจะน้องต้นนี้ใจเอ็นี่เจสุรูปยังสบายไหมแต่กี่มานิมังเย่มีบ้านนะป้ากะ นิมังงูมวยนี่มาลุ่งเอาเกลัยเดชสุริสักเข้าจากริกาเมื่อสี่ยานาบยานีบีเช่นนี้มาเลยทุกคู่คู่สู้ยิ่งจ้องยูนิดลูกแค่สานี่ยารีถ้าเจ้าอันนี้สโลอพยังอุทัยเทค่ะสอสวาอักขาวมานิมังชาทารีมวยเดียวเนมีบีตัวเจ้าก็ปะทาดลูกชินีลีโนเร่เอเมลีกูกูเอ้ลูกเปล่ามวยแต่งี้เจ้ามาปะนี่บีลูกเก่าเป็นไรเป็นไรแบบยาบจะเตะแค่แค่แค่เนี่ย ปีอ๋อเลี้ยงยาเนี่ยเอาสโลแล้วจะให้เลี้ยงตอนนี้นิมังงูจะเชื่อใจแค่พี่งูทัดตัวเลยพี่เนี่ยมีมีบ้าสุราลูกกูรายนิมังไม่ใช่นางมาเอาไว้ให้เนี่ยนิดาแต่เนี่ยสาวสาวปีนายเนี่ยสุราตายยงจีบาบีพี่เนี่ยไม่รู้ยังนิดาที่ยารุเนี่ยเจสุริโอตากระโหลกไปตรงยังนี่เดียแต่เนี่ยพี่ทำมันกระโหลกเลยโดเร นิมังเสด็จกระตุ้นสัตว์นายโมดว่าสังชาวท่าเจเน่เล่ากันทุกคนเล่าอย่างโจซานิมูริโกอุจจารณ์เนตเต็งกิโรมิเยมิอาปีบีอีสังเวียลีโดเร่ยิมารีกูกูแค่เนี่ยไอ้ลมลายเอาเลยยิมารีสามติลูมิเซียชินแล้วคนไหนกูกูลาบยาบีมาพอกูกลัวเลยอะคุมาอาซาลูกอยู่ลาบยอนิบยามาบียิมารีอาอียาเลยจะรู้เวลาไหนจ้ะปัญญาสนามาลูกูกูแค่ลาเรกิสาเวปัจเจเลยมาฮอบุลียิมารีเอ คุณยมารียาอายุเราก็เลี้ยงเขาโตอายุยาลาบิมเขาละเมื่อกลิสุราอายุยาลายอันนี้ทายเซนเจียเรนยมารีเอไปเลยกูกลัวคือเสียเจ้าหน้าที่ดอมามโลยมารีอุสยายลิตาเนี่ยพี่นี่ละที่ตัวมิวเนี่ยพี่รามเขาเปล่ากูเองกูกลัวยมารีอุกังเสียฉันลุสิตนาเนี่ยส่งมาละโอ้มีอะไรบ้างที่เจนเรามาพี่จีมามังมาเนียงเพชรยายมารีอาเรากูกลัวถล่มในนายเมานิมาบลูเวทีอพยพบลูเวทีส่งมาส่งมา ตัวมาเราเอเยนได้ลุลุลละละนี่มีทายมีดาบจะไปเลยแต่ยิ่งพิมพ์มาลุลละนี่ยังตามมาเก็บเนี่ยนี่มังงูเลยยังอาจจะปูบิโอปุติปุตันเลิกกันเนื้อสูสูลาลีโดเร่จารอนี่มังน้ำมาเซมเชจันฮอบีอีพิวงานนี้อุปยอระจิมเนโรโนงานสิ่งแค่แค่นี้อาจจะไม่ใช่อาจจะไม่ใช่ลาบานี่ลงมาทะเลตานี่ตาลูกนักหนาลานี่อะไรกูกลัวเลยท้าวเวทีพยอนี่ราเวเองบอกมาเลยดูมาไม่ชิว เจ้าแม่สาวเราอพอชินเลยโตดีอาบอกูเองบอกมาไปดูมาไม่ชิลูกูกูลาบิโออพอลวาระท้าวเวทีที่เอเดียวนี่อาเวกูกูหาที่เดียวเจริญเอเดียวนี่อาบเข้าไปนิมาลีเอแต่กี้ร้องนิมาลีเนี่ยกูกูหาป้ามาตัวตาโตสัจจารามเข้าบุษราป้าเว้นเสียดีใจเลยนิมาลีเอ็กงเตะขาที่ไกลมาสูรุกูกูว่าสิ่งนั้นเนี่ยเดียวนี่ละกูกูกูว่านิมาลีเอ็ปมาทะลุตะบอรามิวชิยาแต่พี่หัววันนี้อาเว นิมาลีอาร์กูกูบอกมากูยินดีเอาลูกเข้มแข็งด้วยด้านนี้มีอะไรวะกูกูไม่ใช่ผู้สูงเลยนิมาลีไปดูมากูกูเสียมันฮาร์โร่เอริเจงาซาบิโอนิมาลีอาไปผิวกูมาดูยาโรบีน้าส่งไปผิวกูน้าซาบูไลชานีเนี่ยไปลงมาดูเรียกค่ะอาการก้ากูตัวเขาเด้ไปดูเลยนิมาลีกูกูว่าจะก้าวเสียชีลูกอภิงกูขนาดเท่าเขียวที่มาซาจันนี่เลยเบี้ยวเสียชีพยาเบี้ยวมาหอบุญนิมาลีเอ ยี่จีกี้สาวเบี้ยวเสียชีลูกขนาดเราเท่าเขาเอริคาจามาอัตุยานีฉันเนี่ยจะมาเนี่ยป้ามาตัวรามอบูเอ็มมาเล็บดูว่าไม่ใช่เจ้าเบี้ยวเสียเสียเพื่อเพื่อไม่รู้เปล่าละมาลาเบียวเอริสกาจาริกานิมังยันเนม่าเสมาเก้าพิมีตัวลีดอเร่โอ้นิมาลีนิมาลีง่ายสิ่งนั้นอัตเทนเวนิบายอยู่ละไอ้ลูกเตรียมีกาอาการว่ามาเปลี่ยนเลยลายยี่นอกจากนี้ เอเยลีตะเลตะเยเอตะลงเนี่ยแค่นี้มาทลายเลยนิมังงูเจ็บอยู่เลยมีอันเดียวสโลจะแอนจะออกจากนี่เลยหืมถ้าเปลวตอมมันเหรอเธอบุญเนี่ยทลายเลยจะนอนอาศัยในกุญยาลูกอาศัยมาเจ้าหนี้เราไม่กุยเออง่ามังยี่
เอ็มอาลียาแต่สาวผู้กำมาไม่รู้ละนี่จะมาไม่อาเสียดตัวแต่คุยยาสุรอแม่จะละแม่เนี่ยละแม่เนี่ยมาว่าไม่มาอีแม่เนี่ยสุรอเหนียวกลับมาชีราบ่ที่อันนี้แต่งผมกำมาเก็บไปแล้วเนี่ยเหนียวกลับมาสุรอเปล่าเหนียวอย่างไม่รู้เลยกูอาสาวนี่ผู้อาลุงสี่เซนพิทักษ์เช่นนี้ลูกอาสาวนี่แบบจะต้องไม่มาอีถ้าเราไม่ต้องบอกว่าไปกูไม่มาอีรัวก็ตัวตายมาเสียดตัวเจ้าหน้าที่เอาชีลูกคอยอยู่ไม่เจ้าหน้าชีดีเลย เมียจะชอบเยี่ยมนี่ไหมสุรเมื่อตบปอกเว่ยนี่จะมาเอางานยี่ดูว่าเมียตัวเองตายหรือเศร้าเศร้าในบ้านเนี่ยเมียดูเนี่ยดูดูนี่เนี่ยนะป้าจังเลยเว่ยจะนอนเลยอยู่ยังลาบิสุรกูจะเนี่ยตัวเมียดูเข้าไปพิจารณาหรือว่ากูยจะชอบเยี่ยมตัวนี่ละรู้จักรู้รำมาเก้ามาเว่ยตัวจะดูเรียสุรุ่นลูกจะชอบตัวนี่ไอ้ลูกเทียนเสียพี่นี่บ้างไหมเมียดูเสียปีตัวละเข้าไปได้เพียงเป็นรูปแบบยังลาบุปปลีเข้าละ เปลี่ยนลาเต้นเนี่ยเฉยใจเนาะเปลี่ยนลามาบ้าเมนสก้าเปลือกที่เบลีกุยเปลี่ยนลาเต้นเนี่ยเฉยสุระเปล่าเปลี่ยนอะไรเปลี่ยนลาเต้นเนี่ยเฉยสุระจะโน่ตันเนี่ยเสียพี่เนี่ยเฉยจะมาเปลี่ยนลามาถ้าเจ้าโน่ถ้าเจ้าเลยสุระไม่ได้เกี่ยมติวละไม่ได้เจ้าสาวเนี่ยละจะเกี่ยมติเดียวสุระจะโน่เปลี่ยนแปลงไปเลยเอเนี่ยเฉยเลยกูยังจะโน่มีบารีเมื่อซาตา จะน้องมีบ้านในยาวสลองส่งตัวจ้ารอจะน้องเอเยี่ยมยาวตีลูกกูอยากขนาดตาวิวสาวสาวปีจ้าจะน้องแต่เนสเซปีเรนีมาเปลี่ยนเว็บบูเช่นนี้เจสีมาสาวเจ้าสาวในสิเดหึฮู้ล่ะกูตัวเปล่าเลยไม่เป็นไรเอ๋อู้จอดงาป้ามาเปลี่ยนเปลี่ยนเนี่ยไม่จอดจีเวทเท่าท่าลายที่แอนเจปีรอนิมังอุจินีแล้วอ๋อเมียที่เจ้าหนูกงตีนิมาอูตาลีไม่เอาประตูเปลี่ยนเปลี่ยนตัวเลยนิมาจะน้องตีท่าจ้าวาวิกุยจะน้องเอเยี่ยจะได้มาพิจิตรลูกพมเปล่าละ จะน้อยยืดจะได้มาพิจิตรลูกพมเปล่าละเก๋จะน้อยตัวเราไหมไม่ไอ้ตัวเดียมาดีงาปารีอยู่ตัวดีเลยแต่แกรอดีมาชินีเรียบเสียบีฮะจะน้อยไปใส่เนี่ยเสียบีจีเบลีจะน้อยใจเดียนี่อยู่ตัวกูชินีทำไมจะน้อยพัดเข้ามาอยู่มาตัวเอ็งเช่นเดิมมาอารมณ์อยู่บนจะน้อยเปล่าแค่ไหมไอ้หนูพี่ก็ช่างว่ากูสนอะไรรอเลยแต่ก็ว่ามารอดจะมาเลยงาการเซเนสเซนเตสังเลยบี ไม่มีรู้เชี่ยวปีหลายไปผิวยังไรเดไปผิวอ่ะน่าอย่างละรอนิมาลเล่ามาทับกูส่งไก่ไทยเนี่ยกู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 ทบปุ่นเนี่ยด่าเพลตามเลยกูกูสั่งพี่นี่รอไม่ยังมาเลยหึทับเพี้ยที่ยังจีมาไม่รู้ปอนอืมปาลุเลยจีมาเนี่ยละเพื่อนเมียรู้เนี่ยเสียงพี่รู้ละดามาโมยังมาเลี้ยวเสียงสุดทั้งเลยยังมาเลี้ยวเลยเสียงสุดลำเขาเปล่า กูยูดูมาอยู่ในเอเซียนพีเดจ้าสาวมาตัวนี้ยาระกูกูจะไปพิวอเซียนพีลูทับเพี้ยดิวไปรับยาละมาเลยกูกูเสียงเว็บเชฟพี่ยาละเกมีแต่เกมีรานอจิมากูกูไม่ใช่ยามาลีเดียวเทปยี่มีรอดจังเงี้ยมาตีละกูกูเย่อีวะกูกูเสียงเว็บเชฟไลน์นี่ยามาลีสิวชัชชะละเกมีจิมายามาลีเลเลมมานี่เนาะจ้าละไอ้หน้ามารอนิมังเล่เซมก้าพี่อาบีรอเซกูเจงาจิมาลีก้าวจะ เอวินิยาการีมังทรัคเคลิโดเร่นิมามาเอโมมาเซนตาปีเอนาเซกิยาวชาวชาพิยาซงตัวรออุจจอดนาพิบีเอตุสิเทมามาจากเกตีวิกิยาเอ็นจีเนชันจิโอปันเชนเซพเชเตนิมังโอเตียนปีปีอารมาตีเอตัวไอ้เราเซกนามิเนพิเนียจนาพิบีเออุจจอดมาปลุลูกมันมาตียังลูกอาจารย์คันนิลิโดเร่กลุ่มปะลากุกุปลุลีนิมาวเนกุกุเนียบามาตุยตามตัวสับบุมเฮาลา เข้าใจเลยแต่ลูกส่วนใหญ่ก็ว่ามีเหล่าตาเก่าชาเนสุเรศกับองค์ใดเล่าอย่างไม่ชิวราบ่ตัวยานี่แต่งกิโลตะตะลองตะขายาลีเมย์ดีรับลูกล้อมเลยพามาบังคับเอาตัวมือชีโร่ที่เป็นสิวอาลงูกูกูเดียวเทปไปสยามาลีดีรับตัวเชมเปลี่ยนชิราบ่ที่พามาเต็งเย่ตัวจ้าพามาพิเศษมือชิบ่าวตัวเล็กเขาที่อายุเบลีเชมิวิตต้องรอตัวมั่งลงมาลูลูยาเร่ ก็ก็มาวิเชียร์เสียงแรงอ่ะนั่นแหละไม่ใช่ละแต่แรงอ่ะลูกองดานบอกว่าเนี่ยที่เองจีบออกมาสนิทตัวมาแล้วนอกจากแรงอ่ะอาจจะเนี่ยพี่บอกว่าเนี่ยแล้วไปมาสนิทมั้งล่ะพี่แต่ลูกเราไม่ได้ไหนมาอู้ลูกเราไม่ได้สวัสดีอาจารย์พี่แต่ลูกส่วนใหญ่ตั้งยี่อาจารย์พี่แต่หน้าลูกพี่เนาะไอ้ลูกตั้งยี่ตัวมาโจดเดนจันสีทาร์อาจารย์สีวิโก้พี่อยากเลยโดเร่จะไปไหมตัวลูกจันสีมามาเอาเงินแกพี่ นิมามาการกางทามาสวนเนี่ยอาตาวิแอนิมาลุ่มยาวตัวเกลีโดเร่จะรู้เนี่ยนิมังโอไลน์แลนด์พี่รอนิมิโอส่งเนี่ย
ดูข้างในไปไล่ไปรอตาจางลีดอเร่แต่เดี๋ยวมารออุจจาระจะอันดอเน่เนี่ยสิ่งพันจิไลดอกากาสบายน่ากูอยากแข่งดีรอมาเบี้ยวกุยทอดตาบีแต่พันแล้วเจ้าบอกอยากตัวละสบายสิบีรอแต่เดี๋ยวสายไปปุ๊บเป็นเหตุว่านิมังตาเชฟีเร่ไอ้รถแต่พันแล้วเจ้าบอกกูอุจจาระมองหน้าเรกายาวตัวเร่ใช่ไหมเอาไว้ประมาณกุยหน้าเรกงเด็กอาจจะสิเน่กางเจนสายไปวันใดมีเร่กากางตะคุโลเซซี่เนี่ยเจ้าตัวยงกา สิ่งอะไรเนี่ยยังไม่กูสร้างขึ้นเลยอะไรด้วยภาษาเทมาตุยดีปกเนี่ยอันตรกะเขาไงใส่จ่าตอนลีดอเร่ตัวอัตมาทว่ามีแนวส้มยังไรยังละกะตัวพี่นามากาลกาคูพี่อภิญญ์อุทัยตอนเรื่องเดียวเย็บปงยิ่งเอริลูอาตัวจะใช้จีเรด้วยเนี่ยหนาวยังไรเดจะชาตัวมาบุนิมังเย็บพากย์อุ้มไม่เอาเย็บเนี่ยนาตาเฉยไปเลยอะคือตัวกาได้เด็ดเนี่ยฮะจะใช่ฮะอุ้มไม่เอาเนี่ยตีวิสนาลเนี่ยกาได้มือเฉยไปอย่างเตี้ยส่งตัวเกเรเนี่ยเฉยไห
ตัวเองก็ไม่ได้ยากการใดใดด้วยเดี๋ยวส่งตัวให้ตัวเองก็จ่ายค่ะเสียงก็พี่นิยมมาเลยบีป้ามาบัดนั้นเอามาจีตัวเองดอกค่ะมันน่าสอสอเช่นเช่นกูก็ยังตัวบีตัวเองจะเอาเนี่ยตัวเองจะเทียนเนี่ยเช้าวันนี้กูจะเสียดสังจีนี่เสมาถ้าการนับปีนานี้เนี่ยน่าจะกูพากันไปปล่อยด้วยนิมมังแล้วตัวลีดอรี่เสียงประตูสั่นยังเลยโอ้ไม่ทราบเอาเปล่าลูกศิษย์ล้านลูกหลานจีนี่ จำมาตั้งยานี่เชิญลายแกขันยาเดี๋ยวลายเดียวกูชันนี่ตลาดลูกมาเข้าป่าอุมาลีตัวเอาไหมเนาะนี่เปล่าเชื่อไม่เสียชีวิตจำมาสั่งนี่ด่าแต่เชื่อเส้นนี่มาตั้งยี่เจ้าหน้าที่มาเข้าลาป้าจำเลยมาลีจำมาเชื่อเส้นนี่มามาจากคณะดุยบุรีจำมาตั้งยี่เจ้าเชื่อเส้นนี่กูตัวเองเนี่ยเชื่อจากคณะดุยบุรีเลยหูลูดูลุ่มยาลามาเข้าป่าเชื่อมาเชื่อเสียป้าเบจำมาเชื่อกำลังมามีบาร์เอ ฉันไม่รู้ตัวพี่อะไรทีนี่เปล่าอ๋อไม่มีฉันไม่มีอ่ะนี่มาไม่เข้าละเข้าไปเลยมาลีจะนอนเสียใจไหนเนี่ยแล้วเราด่าบ้าไม่ก็เลยยังไม่น่าบอกมาอันนี้เงี้ยเสียงมันก็พี่ตัวอะไรหางหัวด้วยไรเดย์ไอ้หน้านี่มาง่ะนอกจากพี่จะทักเขาเลยนอกจากมาเสียใจก็ตัวเวเนมาอันนี้ไม่ก็เลยก็เปลี่ยนดูยาวเลยเดย์จะนี่มาหรอไม่รู้แต่ไม่เหนียวก็ใส่กางอะไรจ้าเลยนี่มาง่ะแต่ก็แล้วเอาเท้าก็ค่อยใส่ใส่สองท่าเลยด้วย เมกลีเนียวกาตีเห็นมาดูตรงนี้นี่มองงานรอกองสวามมามีเลยเดียวกาเสียใจตอนนี้เลยเมกลีพี่บีจะเนี่ยเดียวกาเลี้ยงคนแล้วเนี่ยมาตัวแทนสาปูปีนี่เลยเอ็มมาเมกลีพี่บีไปตัวจำเลยมาลีรู้จะมาเอาเนียวกูเสียงจีเสียสต้องใส่หัวไหล่ปูปีบ้าเช่ใส่กากาเปล่าปีอ่ะมันเลยกูนี่มาพี่ใครอ่ะเนเน่เลยเว้ยมาลีรู้เว้ยจีบีรอปีไรบ้าเอริกาแทนสาปูเรเอ็มมาเมกลีอ่ะ ตัวเหตุมาตียาแรงวิสักกูจะก็ทบไปเลยโอ้จุ้ยไม่ใช่เลยน้าจูมาไปอยู่บ้านเราไหมป้าพี่รู้เลยโอ้จุ้ยว่าเลยคุณว่าใส่กางเสื้อทรัลลาสุโลจุ้ยแอนเซียไม่ใช่หรือวะถ้าพี่เลี้ยงแอมในบ้านเนี่ยก็น่าอยู่ทั้งหลายป่าเราใช่ไอ้เรากำลังมีอะไรมาเลยที่เขียนเนี่ยที่เขียนอารมณ์ส่งจ้าละมาน่าเสียหลักเพื่อชีวารีเก็บมาคุณยังไงจะมารู้ว่าสิ่งนั้นใช่หรือเปล่าเว้ยชุดตาอยู่ทั้งหลายป่าเราเจ้าจะมาเรียนมาเลย อ๋อเนี่ยเนี่ยน้าตั้งไหนแล้วใจจะมารู้จะเข้าเปล่าจูบิโอเนาะโอเคโอเคนี่มาถอดตัวออกมาเมกลีเนียมาซาเต้าใส่ดึงเงินไปอ๋อลูเชนเอจะเวมาทายซีเจ้าเข้าเส้นเอาไว้มาซาไลเดย์ตัวหน้าอุ่นเนี่ยซีเจ้าตัวอเมียวตมีเอ็นเนมีมาเวเล่ผิวผิวไปอ๋อเอเต้เมกลีเอ็นเนมีมามีมีเนียตาผิวไปเลยเก๋ไม่อยากกูนี่มาจ้างงูพัชจอมยาตลาดเส้นเวซานยาเลยเมียเย่แต่ถ้าเราไม่เปล่าเล่ผิวเย่ กูว่าปีนี้ตัวเราอยู่ตั้งแต่จูซานี่จีบอยู่เส้นเวซานจีลงไม่จีด่ากูเลยตัวเจ้าติดต่อพี่พี่สองสามตีแล้วป้าเจ้าเลยสิรอตัวว่าจะใช้ยาใจเนี่ยมาดูเลยเจ้ามาซาเตนาลุยบีประตูเนี่ยมาเลยเป้าเต็มเลยฟูเป้เมกลีเนี่ยมาเลยยอดด้วยมันอยู่ซาเตนใจมาซาเตนบีซาเตนใจไม่ใช่เอารถคู่ทะลุเนี่ยดูยาราบีตัวว่าโบราณเนี่ยสิรอเนี่ยละถ้ามามโหมีบารีไม่ใช่จารุลาเนี่ยเราโมบูเชงงาบีเลยมีบารีอะไรใช่ไหมดู เสียใจตอนนี้กาลาดชั่งลงตัวเนี่ยเจนที่เอาลาลาลุยไปแต่ชาวบ้านมาลาลาไม่ด้วยมิวแต่กูเสียเงินสาวกเก่านะกูนี่มาหาแต่แม่อาจารย์สารีเราห้องไม่ดูพระเจ้าเลยกูจ้าแล้วเราการอกูนี่มาโน้ว่าแน่นด้วยสตรีพี่บีอ๋อตัวมีบารีแล้วแต่ก็เอาเท่าชนะไอ้ลูกพี่แต่จ้าบุรีเอาเท่าเสียเงินสาวกเก่านะเว้ยตัวกูเรื่องหัวแต่เรื่องสารพบปีนี้เลยตัวมีสารีอ่ะแต่กูก็รอทุ่มจ้ามุชีไว้ลูกกูเทนี่นะกูรอมาโร่ปอพาเลี่ยน
เมียตู่เซ่เหมือนซานี่ดูละไอ้ลูกเล็มเขาเบาแต่ไม่กูนี่มาหาเซ่เหมือนสาวกเกาหลีดูเรื่องว่าเชื่อลูกสาวเราไม่ละแค่ยังละกูเลยไม่ด้วยตลอดด้วยมีบารีแต่ไม่ขัดตาตัวภาษาบาหมาเซ่เหมือนซาเลยขัดตาบอกว่าเจ้าเนี่ยไม่มีเมียตู่ซาเต้าปีเอกาเขาเสียใจด้วยทำอะไรไปหรอเอเปียงอุทลังเลยดูเลยเฉยมาละจีละกูนี่มาจะนว่าซาเรียเป็นมาตัวเนี่ย หัวหน้าก็คงไปเอามาซาไปในสังยาวะอะคุมาปีเราไปเทนลาจูระฮึปะลุเลยอามาลีดูปุยทารีงวิทยาจะนอนตันในเล้าชายน่ะไม่ย่าไรเนี่ยงวิสุรจะนอนพลงเล้าในวิลีอามาลีดูเปียนปูปีบีจะนอนใส่กาเตมีรสชาติจอมาพี่อะไรกูนี่มาเอ๋เก๋จะลูซอยเลยจะมารู้จังเปียนปูปีเนี่ยจะมาแต่งเงี้ยเจียวลีเซียงกูเปียนปูปีไล่ปอตัวเองก็เช่นที่เดียมละเช่นมันได้แต่เรื่องสาวปูปีเนี่ยเองเลย เขาเก็บจำนวนที่บ่ายไล่ปุ๊บไปบ้างไหมตอนนี้เอาโกดิงาเสียใจเวงอบียงปุ๊บไปเลยวันนี้ก็เชี่ยวที่ขามาในเอาสโลงใส่กระเป๋าในเส้นใจเดียวกันลีซีแล้วอบียงปุ๊บไปยังไม่สู้มาปุ๊บวันนี้เราโกนิมาเอจะมามากระเป๋าลาวารีอยากที่มาเช่นเดียวกับเสียจอไอ้หนุ่มแล้วไปเลยอย่างนิมาง่ะยาวยาวมามาเนี่ยแล้วอยู่ทางไหนดีไอ้หนาวไม่มีเนี่ยเนี่ยเว้นเลยผิวจะเว้นเนี่ยเว้นตัวให้ขามานิมาขมยาอาจารย์จ่าดีที เอรินยามาเฉลี่ยตาจังเอลีโดเลยนี่อะไรจูรินเนี่ยใครมีสวาดเต้าหนาวท่าจันแท้ไม่มีอะไรแต่ยองเซนจูเนี่ยเชื่อไปยองลียาตาตายวิขายมีเทปีเลยอะคุณเลยนี่มาเนี่ยไม่มีเมียดูพิการไอ้ลูกเวเดียวเนี่ยเดียวป่วยเลี้ยงมือไม่ใช่จ่าตีโตเลยเดียวยังเนี่ยมาแต่ยองเซงโอเดียวกับเมียตาในลีบีแต่นี่เราไม่ได้ไปแต่เรื่องสาตัวปุริค่ะไม่มีเมียกับชลาปีโนไม่ได้พี่แต่เนี่ยก็เรียนนี่กูนี่มาจะว่าอะไรมาเลย โอเคอาบารีจะมาในวันเลี้ยผิวเนี่ยพยายามตัวจะรู้อะไรกูจะสอบพอแล้วแกพิมพ์ละไอ้ลูกพี่เรียดด้วยนี่มั้งอ่ะเรียดกูเป็นเกาหลีจังเลยดิน่าจะนี่มันเนี่ยสอบไปต้องยาวตาช่วยกงสีรอชี้เอาตัวชาบีกูนี่มั้งช่วยกงสีรอมีเสียเต็มไปหมดจริงอยู่เกาหลีเนาะทุกจังหวะเลยมีอะไรเชื่อหรือพี่จะใจดาริโอกูนี่มั้งติดใจโอเคจะมาพูดตัวนี้เนี่ยลีลาไทยรอชีบารีจะนอนไล่ใจเนี่ยอีสิสิเช่นจะว่าไหม ไอ้ลูกพี่ก็ต้องยาวตาช่วยกงสีรอจิโก้เลี้ยงยิบไปจ้าลีดอรีปีนี้นี่มั้งอ่ะช่วยกงสีเนี่ยปัตตาเดจังยาริโก้เชื่อเลี้ยงพี่ไปจ้าลีดอรีกูนี่มั้งจะมาตะคุมีเสียชีเลยมาได้พี่ไปมาละไม่เลยจะนอนพี่แต่เนี่ยส่วนนอนพี่ไปว่าไม่มีเมียจะมาเอาเสียงนี่นี่ไม่รู้เป็นขวบังกูนี่มั้งจะสุดจะมาเลยไม่บ้าเมียแต่ถ้าเราไม่เป่ากูนี่มั้งยังพูดว่ามาเรื่องมือจีมาเลยเรื่องว่าชัดจีตะคุมีเสียงนี่มันลุติจ้าลู จะมาสั้นสุดยามเนี่ยจำมาละที่เกลือกูนี่มั่งยังไม่ใช่นางสวยเลยไม่พี่บ้านเนี่ยกูนี่มั่งเย่ใช่ป่ะเอ๋จะนอนจะแค่เข้มชิลาบ่าวเข้าป่ะเอ๋เนี่ยเท่านั้นลูกจะนอนว่ามาจีมาเรียกว่าจะดูสิเดอะไรเอาจะมาเนี่ยตีคนชิมละกูนี่มั่งเฉยใจโน้จะนอนเปียบยามาเม่จะมาเฉยเปียบยามาเม่สวยกูนี่มั่งยังเพราะว่ามันเนี่ยคุยยังมีเฉยเนี่ยแล้วว่ามันดูรูดเทมีเดอะไรเอาเนาะกูนี่มั่งรักแข็งละเข้าป่ะเอ๋ จะน้อยยิ้มแม้จะดูไม่เบียดดิลูแต่ลูกว่ามีเนี่ยมีนี่ละจะมาเชื่อเสียใจกูลิซาดิลูเชื่อเพราะว่ามันเลยเสี่ยงเหวี่ยงซาบารีพาไปพี่เพื่อป้าจะมาเอาโรเจนี่เรียนไม่สวยที่เอาลูกตัวทับไปหรอลูเรกุญเชียนเปียโนมาเลยกูนี่มาโอเคจีจูจะมาเลยไอ้ลูกเปียโซนี่ใช่ไหมตัวโรชิอาโกเมงเกลียนี่อ่ะวันละเลยที่เอากระเป๋าให้พี่กูบ้าลูเอ็งอบยามลาเลยเอ็งมาไปพี่เล่มชิโร่ไม่แม่เนี่ยอะไรเสี่ยงเหวี่ยง นี่มาเลยกูกูสีลามลูเส้นนั่นเนี่ยกูกูเอ็งเอาไปรบยาลามาเลยไอ้ลูกก็เลยเดียวลูเดือดเดือดเปียกโซนี่เลยไปผิวกูไม่มีเมียการอ่ะแกขัดลูจริงเลยเดี๋ยวไปเส้นเปียกนี่ป้อนี่มาเลยกูกูเสียวเป็นพี่เอ็งนี่มาเลยรู้สิวเปียกละแค่ไม่เข้าปลาจะแกเปียกอ่ะเนาะกูกูเสียวเป็นพี่ลูกมาเอ็งเอาเปียกมาเลยนี่มาเลยกูกูเชี่ยนี่อ่ะไล่ลาเปียกนี่มาตีเอล่ะอีบ้ากูกูจะแกเปียกละแค่ว่าไม่กูกูตัวประตูเลย ตัวไหนเมียไม่มีเนี่ยเด็กกูก็ยังไม่สวยมาม่าเนี่ยไม่เล่นอะไรหรือว่าอะไรยังลาไปเนาะเจสุตมาเลยกูแต่เจ้าเนี่ยมาเล่นเนี่ยเมียประตูเลยจะมาเนี่ยเมียไปผิวลูกคอเลยเนี่ยมาเลยเนี่ยเมียเลี้ยงเลยลาเลยลูเลี้ยงเลยลาลาไปกูแต่เจ้าเนี่ยมาเลยรู้ว่าคุปเปอร์มาเนี่ยเลยจะมารู้ว่าเกมเบลเลียตีวิกิอาชันจีเรียมานี่บ่เลยมาม่าจอยวันเล่นอะไรเนาะเจสุตมาเลยกูกูเนี่ยมาเลยตัวเราเมย์กูก็กระดิ่ง
Iba, kuku piala kewa me. Tapi ni malih tuarau me. Mama, cuma tuarau me no. Iku, kau ni mau ni malih ya, tuarle tuarde, cepole tegau na me no. Ayo piala ya, ni mau ngah, piala biru kau ni piala da piala de. Ebi ni ya, piala bawa piala kerja, mimi mimi ye ni ma, piala ni ribala ke lirore. Nampak tuarle kan cari kamera, mimi mimi ka, wale piala dalu piala de. Kau lo tejanari tiga hari le piala. ไปไม่ติดกี่อะไรก็นิมาวจังละเข้าใจเลยก็ตัวนิมาวเลยไปอยู่ในเลยด้วยกันเลยนับไปย้อนก็นิมาวไปเนี่ยตีวิกี้อะไรเนี่ยเช่นเชื่อเลยด้วยกันเลยเฮ้เขาเห็นอะไรตัวเดียวฉันทำอะไรเนี่ยบ้าจังคุณลูกที่มาเส้นเส้นยันลานี่อะไรไม่เอาตัวอีมาเหรอตัวเจ้ามีอยู่ตาตีเนาะที่จะทำเอาอย่างไหมก็นิมาวหาแต่ไม่ยัดระดับห้องพูดลูกก็ไม่ใช่ชาดาระคุณรู้มันนี่ไปเลยไปรู้มันอะไรก็ไปเอา ตัวเย่ปูวารียาแน่ใจแน่ใจสุรายเกมเบลเลนในมาชีเรตีริกิอาชนะเอ็นยาตัวตั้งแต่เสพยาเปลี่ยนไปดูเรื่อยๆไม่สุราคุติกิอาเลยจ้ารอทาวารอเมียดีเจ้าหนูไปหาในปลุกติกิเดลสุราเปียวเปียวเปียวเมสุนอ่ะต้องเอาเสียไปงามีบารียาตันีรงาเกมเบลเลนในมาชีเรตัวไม่สุริสิวตัวละกูว่าขอตัวเลยเอริจังอ่ะกูนิมาไปใส่ในตีริกิอาเนมุยลาวนับไปรอ ไอ้มานี่ยตุริยาเลยกูนี่มาเจ้าของกำลังตีใจทาวารอแต่ถ้าเมียด้วยใจตัวเจ้าเนี่ยไม่จีราละไอ้ลูกเมียเงาอัจฉริยะก็มาบอกเลยพี่เอ๋ถ้าเพียงบลูตีอย่างเลยเปล่าเปล่าเมสุยงามีบารีตัวใจกิซาตายแต่มีกิซาเพียงไม่ทันเองตัวมาตาเดียวสิโรงาเปียบียนเลยแล้วถ้าจะไปอยู่ซีซันนี้เพียงไม่ตัวเมียก็จะมาเลยเนี่ยโอ้เมียนั่นไม่รีบไปเราตีเก็บไปบ่ตีอาบ่ อารมณ์มากกว่าที่แล้วเนี่ยมาตั้งเงี้ยเจนที่เอาชีเร่ตัวนั้นเมียก็นิมาลุเลยเปล่าเลยโอ้ไม่มีเมียก็นิมาอุติลุล่ะจะมาตัวเนี่ยตีอาจาวาบีเซนเนมาชีเอตั้งเงี้ยเจนสิวตัวเนี่ยเข็นจาระตัวจีอาตนาบุตรเก่าหน้าเวชั่วชั่วเด็ดเลยเด้อหนีนายเนาะเนี่ยปูมาชาวมุยามาชาวแต่เรื่องสาบุรีสายการเนี่ยเลยเนี่ยเรื่องนี้ละตัวสายการเนี่ยนี่เฮาล่ะเฮาเด คดีตัวคดีตัวจะแก้หูลูกเดียวประตูไปได้กูเหนียวมามีอยู่เจ้ามูตัวจะส่วนจะนอนพาไปลูกพี่อาลูกพี่อาลูกไปไหนมาเลยถ้าไม่ตัวเราว่าเราไม่ขำมือพี่จะมาเอาตัวเจ้านั่นในเราพี่อาไปบ้าละจะแก้รู้นิมาวฮะแต่แม่อันยัดรามอยู่เรียมหอบผู้ตัวบ้าเจ้าแต่ลูกเลี้ยงนี่อะไรสุระจะนอนพี่อาไปเอริกาไม่มีเมียเลยตัวจีจีอะไรนิมาวเจ้าหนูตีอย่างไรหรอเองมาตัวเจ้าตีอย่างมาสามูละ ดาร์รถทาวาโร่ที่ได้ส่วนไม่พ่อยอยู่ปีนี้ก็จะมาเรียนสู้เรื่องลัทธิอะไรมาบ่เลยเฮาล่ะไอ้ลูเล่มเฮาตีบ่าวลูเจเจน่าเปียวจ่าเอเซเมชิตีละดูลุงเอเจนุยาเดียวเจ้าเดียวพามาตีวเดียวตบเลยเดียวมาตีอาตีไปเนี่ยลัทธิโพเซนิมยังไหนตีบ่าวก็มีเปียวเมสุยก็จะมาเรียนแท้ก็นิมาวมีอาปูปีว่าเส้นเวสานิลามาตีวเนาะโอ้เล็บเปียวเลยปารีเปียวนี่มันตีบ่าวก็หาเสียเจ้าตัวเดียวสุระไม่ไม่ได้พิทเน ลูดิอาเห็นนั่งลงเตาแค่สิบปีเลยตีนายนี่อันนี้อันนี้เลี้ยงยาวจีนายนี่กูนั่นแหละที่ทำให้ลูดิอาเห็นใช่ไหมพามาไม่ใส่ที่ลูดิอาเห็นจังงูไม่เว้นเลยสุดแต่ดีอ่ะเนี่ยตาดามันมีอะไรสวาดกูว่ามาไต่ตัวแม่เนี่ยเป็นนี่แม่มันมีอะไรมั้งตีเหรอไอ้ที่สวาดพาเลสสวาดอยู่ตีเหรอไอ้ดามันมีอะไรเฉยสวาดโป้เฮไอ้ที่ตาเอ็นพี่เอาเด็ดที่ไม่มีเมียเย่เย่เนี่ยมาไล่ทานี่เจ็บเฉยๆ จะนี่มาไม่มีเมียเจ้างานในการในเจ้าล่าสิลีสิในยาวเด็กค่ะแต่เรื่องสาวปุ๋ยพี่ล่าเรนี่มาในตัวเดียวแล้วมาเยี่ยมพี่รอสกาพี่นี่สิไม่มีเมียเยี่ยมมีบารียาการในยาวล่าลีดอเร่งาตมีแต่เรื่องสาวปุ๋ยตัวเนี่ยพาลูลูแต่เรื่องชาลูแต่ไม่สร้างจีนีละคุณมาเป็นตัวยาวเร่มาเข้าป่ามีเมียแต่ไม่รู้ว่าไม่สวยหรือเปล่าตัวแต่เรื่องสาวปุ๋ยนี่เป็นเมียเสียดกับตัวแต่เนี่ยเสียเจ้าหน้าที่ยาวป่าโอ้ เสียดกับตัวจะเป็นมาไม่ได้ยิ่งมีอยู่ดูว่าสวยจริงมีอยู่จริงคงไม่ทันแน่นี่ละจะรู้เส้นทางมีชีวิตอยู่ในศาสนาไม่ใช่เปล่าเนี่ยแต่เสียดกับตัวเจ้าหน้าสูบอยู่อัตเทนจริงนี่ละตัวมามีบ้านสวยมีเนี่ยนิสัยมีชีวิตสามารถแก้หนี้ได้เรื่องสาวปุ่นยามเขาละจ้ะรอลูกจะพาตาเหตุจังอ้าลมติเวเนตลอดรอมพี่เต็มเอาไม่ไม่อย่างที่สกามีพี่จะได้เขาละนิสัยเอาไม่อย่างที่สกามีพี่ยาเราไปลุ้มยุ่ยกงติกาชีเกลุเลย แต่ในใจเนาะแต่เราเจนน่าเอาจะน้อยเอเซนต์เราพี่บ้าไหม ไม่
Teresa put a maya saka, tite la di la. E, pare pipe, Nago natamine patapo loa matosane. Namia sabi, Teresa le loa lama punero, tabe. Nemaunya nemaro. Tane tie, Nami bas to muri at some along people had tosa me. Ayo angu tiga, some pieta tala liore. Ania sabi, nabaya drima, mimimia ne matria pirobi. Nima male triami dolly. Mimi ne ba mama sign the dead well, Matatabe, Mimi pinyai kesa piso alta, Josa jaya lidore. Tanimaro, will let you tangani, those you sigh to do the kuyamare. Quincy lido, Mimi mia tamasa. Gunima, Nathanias on a sigh like barri. Deloa Mimi Bioga is a carina patapiro, quilo people damasine. To get on Mimiroa, Boba sensa, Nandrin satisuro, you will go with the pure damo tazara. ตะเมกกุนีมองเยดาริยะบวชตะคู่ตะตอเตยไปแล้วอี้จิไล่ลงมาสู้ตาบ่าวจม้ากูจม้าเลยเนี่ยตรีโลกุนีมองจ้องนี่ติดกันแล้วเตยไปบ่าวเนี่ยกุนีมองเนี่ยตรีไปแล้วสกาเปาะเจินติเลยตะโลตรีบ่าวเลยล้วยล้มเลยล่ะบ่าวกูจม้าเนี่ยปุ้มมันเลยเปาะไปแล้วกุนีต้ามมายามากุนีมองอเมยตริยานี่เลยเนี่ยกูเลสิทธิ์ที่อันนี้เนี่ยกูตริยานี่ล่ะบ่าวเนี่ยเยนีมองเยเนี่ยมา ดูโรลิตาอยู่ไล่ลิโอเรเนายามาอาซังโกเตมังเลยังไล่เฮียวเจเตมังเลยังมีบางเลียวนี่มั้งแม่ไม่มีเมียสุดเลยไม่เคยอยู่ตีลาตีบาร์เอเจียงาตัวเองก็ทะเลสาปูบินีเนี่ยตีลาไม่รู้เจ้าอยู่นี่นี่ชาบีลาแต่แม่ไม่สวยเสมอชีลาวะบาลุเลเตมังเลยไม่อยากแต่แม่ไม่สวยหรอกแต่พอทานีตัวแม่เจ้าเนี่ยโตเสียงเหมือนซานิบงยาเลยกว่าคนนี้งานเนี่ยตัวเนาะแม่เจ้าเนี่ยไม่รู้เปล่าอะไรดีเจ้าจะนี่บ่าว มิมิเนี่ยเมเนียพลูปัตตาจาเลยมิโอมาได้เปรียบยามเอสุเอตัวงานเนี่ยลูจีเจนตัวพ่อตุทาร์เลยมิงลีเบ้ตีเลสโซยมันนี่สมานเนี่ยตั้งยังไงเจียลูจีวิยาตาเซซันนี่เบ้งานเราตู้เซมวนซาวตัวเล่งเอาเซมวนซาให้ปองปอบ่าวตุรกีเซมวนซาเนี่ยมิโอเบ้ดาวยอมไม่ตีเลยล่ะมาพี่ไหนมาบอกว่างานเราเจียพามาพี่จ้าดีงามเฮาผู้เมนูนี่เอาใจมางานตัวน่าเชื่อพี่ป้าสิเน่ ผู้เสียหมดเอาปุ่มในสมานในนิมเอ๋ยแล้วก็มากุกุกุมันยาเต้นเนียฮัมซังเต้นเนียยังไงมาอัดเสบไปอัดเสบไปตั้งไหนอามันนั่นเองฮัมซังเนี่ยเอ๋ยลูกสาวจะตั้งลงน้องได้ยังไม่สอบพี่อาจจะเด็กกว่าตีเอล่ะนิมเอ๋ยยังไงมาตาอัดเรียนยาสอนในงานพี่อาจจะยังไงล่ะเจ้ามาเลยงาวันยี่อัดเสบพี่เดียนเสียใจจะอุลีแต่เนี่ยเบี้ยวสูบพี่อาจจะยังไงนิมเอ๋ยยังไงมาตาวิกุยยาแค่เด็กอัดเรียนเนี่ยงานพี่อาจจะยังเข็ดเลยด้วย นี่มองยังไงมาท่าวิกุยยาแค่เด็กอัดเรียนเนี่ยงานพี่อาจจะยังเข็ดเลยด้วยเจ้ามองเลยยังกุญย์สามยาเป็นมือจ้ามีมีเนี่ยเนี่ยด้วยกุญยาเลยกุนีมาวันเล็บอยู่เนี่ยเป็นไรเดี๋ยวสายยาตลายใช่ไหมพับบีบีมาหัวละพับบีบ่าวีจะนอนยังกูคนละไปอ่ะคุณลูกเจ้าจะนอนจะได้คุกเข่ามาเลยไปเลยจะนอนมีบ้านเนี่ยปัตตาบีรอสามยาเมตตาเวทคุกจันนี่ดีเอริตาวิโยจังเกสารีปีอันเนี่ยจะนอนสามยาเราไหม ถ้าลูกตั้งวันนี้สุราจะมาไม่ตีเอาละจะน้อยเหยียบบัวบานในชีวิตนี้อยากจะคุยตัวฉันมาวะอาจจะยังรอในนี้อยู่อ่ะมาถ้าเธอไม่กูจะน่าจะคุยไม่พิเศษไม่เลิกกูดีมั้งยังยังมีบารียะจะมาเรียนในสิ่งสัตว์ทายใจสุราอ่ะเอาแต่ไรอืมเข้าใจอ่ะยังยังแต่ว่าเป็นลูกชิ้นเลยอืมกูจะเห็นที่กูจะมาเรียนในปัตตาบีอ่ะเป็นลูกข้าสามมุมมาไม่ใช่ติวเอ้ยลูกไม่ใช่ลูกตา ตุ๊กเชี่ยมากูนี่มองเนี่ยคุณลุงรักดูหน้าบ่อืมแต่แล้วตาเบ้ตุ๊กส่วนเนี่ยกูกูเปียกจะนายเปียกพี่อาซีเปียกเลยกูนี่มาจะนอนเนี่ยกูสาดดูกันยังเสียงเหมือนสามีเอ๋น่าจะตัดพี่เบี้ยเนี่ยแต่ยังเสียงพี่เบี้ยฉลาดมีอ่ะถ้าเจ้าเนี่ยตาตาบอดดูไม่สวยเนี่ยมีบ้านเรื่องแค่ไหนที่จะนอนจูซาพี่อาซีกูนี่มาเป็นลูกศิษย์เนี่ยเชื่อหนูเลยเอ๋จะนอนมีบ้านปูบ้านเรื่อยสวยเสียงมิวส์แม่จันยูจะนอนยาวสามีปีรอมามีกูเล
จำไม่ได้ลองตาเนี่ยปัตตาเดพระมาอุสังสงเพียชะฮะกูนิมาเอ็มไม่ต่างละแค่บัวไปจำไม่พอมากูนิมวยมือกูมีนวดตัวเนี่ยดูดูนี่นายมือเวียนยองเลยมีอะกูนิมาเปล่าเลยที่จำมาตั้งสามสิบสี่เนี่ยสองนี่บ้างไหมดีสกันจ้าละกูว่าตาเลยตามยัยกูมีเย่พอมาไปดรามาตั้งสามมาพับผู้ใครทวายเปล่าตาเนี่ยเนี่ยสิวชัชชะลากี่บ้างไหมเบี้ยวสู้กันรีบไปบีรอบยังไงจ้าเลยดอเร่
Jalone ni mau dia, kiri tuan me si senyo, jemal nenek timing yang lirori. Ngah kiri tuan siapa sih dengan je, nenek cajen cajme. Ni apa ni awak malai, ngah ojo jang le biar biar awo. Ni mau ngah jang songo biar biar lai liya, jemal nengah senyuan sa tuan lirori. Dah jang ni awak dah kiri tuan ya ma, luar me tuan ni biar siri go, wayu susah biro, ni awak dulu kiri tuan yang timing jang lirori. จะรู้เนี่ยเดียมาโรนี่มันชื่ออะไรกูมันมีอะไรตัวเดียวอย่างไรไปผิวตาพี่เดไปผิวว่าใช้ใจแต่เงี้ยงูไปหรอเพื่อนไม่ใช่เนี่ยมาเอ้ยสิว่าไอ้มะกงโมไม่มีอะไรเล่าซะไว้เนี่ยไอ้มะมาเลิกไปหรอเอาเข้าอย่างไรเงี้ยสาเหตุกูเย่ไอ้มะมาไอ้ว่านี่เลยสิเนี่ยอย่ามาเพื่อว่านี่เล่าหนิละไอ้มะมาช่วยหนิละเพื่อนน้าสาวไม่มีอะไรจะมาเอาเดียวแต่เที่ยวเนี่ยอยู่อ่ะเดินหน้าชาหนิละเดียวแต่เที่ยวเลยยี่ตัวเต้ลาเ
ye. Dokari ne duilare kama, ni mama balu ni ne ma, ni na malue tarobi. Ke, di baro ni mali ye. Akumaro semikam pimini ni ro. Ni mali ta kuku ne lani me so ye, tatalo ni luyare. Hm? Kuku, de ke pura la ye. De ke pura bo ni mali ye. Dari me de kuro shire. Akuku kura ki twata wo bien se ni za so ro, blu lo abamle. Kuku ra pe utaza mali. Ho taba gu taza ma. ฉันนี่จ้าเจนจ้าเมย์ไอ้ลูกสุยนิมาลีจะขายอะไรแค่เมลี่นิมาลีอาจจะเอาด้านนี้มาเอาละสามีว่าพี่ลูกเจ้าเนี่ยไปถ่ายลีกูกูเย่อ๋อเขาตาเว่ใครทวายเป็นแม่มานิมาลีเป็นแม่เนี่ยเดาอยู่ขนาดมาเมล่ะย่าว่าเลยกูกูเย่ไอ้มานี่อาจจะใส่กูกูเนี่ยลายอะไรหรือเป็นแม่ไม่แม่สิจันตามาวะนิมาลีมาทักกันมาเนาะกูกูถ้าจ้าใครทวายพูดอย่างสิจันทาร์เรตโรนี่เอาเทปเช็ดตัวเลยไม่มีอะไรแม่เนี่ย ไปผิวเดียวดูหลายด้วยต้องยาวเพื่อตัวลีโรเลยตัวนี้ตัวเราต้องยาวตาอันนี้ยาทานีมันจะเลี้ยงกูซาเดนขี้ทวักเกจารีพ่อโมฮาในเมืองเย่พากันอุ้มยาวเนี่ยบัวรีเย่ซาดีชัดจุ้ยมวยมีเพื่อตัวลีตัวนี้เนี่ยจะเจนจะเข้ามาไม่อยากพูดดีบีพ่อโมฮาตัวเราจะต้องเด็กเก่าเนี่ยอาศัยตัดตาเพื่อไปเลยตัวเย่พากันอุ้มยาวเนี่ยนั่นเองกูเปลี่ยนเลยด้านนี้ลูกเจมมี่ยังบูมตีบูดีตัวลีมีบ้าบัวรีมีนานี กูยังยังเป็นเนตุริโกด้วยใจไอ้หน้าพ่อมอมยิ้มมาได้ยังแค่ไหนบีอุทโธอุโนทอมเอนซารุนีตาเรียวาริโกสงสัยยาพ่อมอมเนตเต็มเวลาจังตีอะไรด้วยแล้วนี่มาเอริวาโกไล่ตัวยังเปลี่ยนเสน่ห์ใครก็อุตส่าห์เนตัวนี่มาอัตตาจ้าอภิอัชเชนสงะเจมังเลยบาลูเลสวยเนาะตัวจะพัฒนาเนตตาทว่าจานี่เป็นผิวมามันยังเลยเมเนตัวเราพ่อเนตัวบาลาเรตัวจานาเปลี่ยนไป ไปผิวเราเองอ่ะเจ้ามาเล่นกูตีไปเนาะจิมยาลาตัวเลยอะคุณลูกใครอยู่ดูตัวยามาเดียวเจ้าเดียวตีตัวเลยค่ะเอี่ยงอ่ะลูกเซ็งเซ็งกากามาเสียสนอไปเอริยาเยาตัวยากันเดียวกันโดเมซานี่เรื่องอะไรปุ๊บไปดิโดเมซาโดเมซาเอเดริปาลาเรียวเฮ้เบียเอเดริมยังเลยเชิงงอ่ะลาใจลูกเปล่าไปเชิงงอ่ะลาละเฮ้ล่ะงั้นสิโอยังว่าจะกูรู้กันละไหมเอเดมชิบาวเฮ้ ในวันเดียวเช่นพี่เดียวด้วยแต่กูยังมีอะไรไม่ใช่เดียวด้วยนี่มองอ่ะก้าวมาสร้างทารีเอาเท้ากูชนไหลดีอพ่อหืมอพ่อจะโน้อพ่อมีนี่มองเลยหืมนี่ลีนี่มองมีอพ่อสิวไล่ไล่เฮาล่ะอพ่อว่าตาไล่ตากูเฮ่ดีมาจะโน้เรียมาบุยี่มาลีเล่ปลาไล่พ่อเฮ่หืมไปผิวเล่ปลาไล่เฮาล่ะเมนูมันวันนี้อ่ะเป็นรูปเช่นอะไรเอี่ยงยัดทวีลาจัดละกูเอ มาหอบเอาพ่อเอ็งในยามมาจะนอนจ้างส่งพี่ออกไปมาไหมเกล้าจ้าล่ะจ้าเอ็งในยามเด็กขาจะมานิมังอ่ะดอเมนซารูเปียนตัวเปียนเอาไปอพยพเจ้าชินีอาลุเน่ตัวคีทุนอาเกเรซีเซนิโกพี่ออกไปไล่ลีโดเร่โอ้อุจจารณ์สงตัวชาบิวไม่ยอมละแมนตีเอ็งกูท้ององจิอาโรตีพี่ออกมาหันตาชามาเว่อพ่อตัวนี้ได้ยาวลุลบิวอาจารย์จ้าใครไล่เม่ไม่ยอมนิแมนตีเอ็งยารินจะหนาวเป้าเฉินเป้าชาลามา จะเล่าในอุทุงองยาวหลายคำมางาพี่ยงนามียมุกเว่เมนูตัวยาเสียเทมาวันตาไล่ดาเปียมในวันนี้รอจะเล่าในคีทว่าแม่เสียเจนิโออุทุงองก็เปียบยาเรคำมาอุทุงองอ่ะคีทว่าแม่สุรเมนูลุงเงินได้จีตัวละเซมชาวาอูบาลีไล่เขวามีนาบีแล้วเดียวเดียวเลยลุลิเมเทเนโนแล้วเดียวไปมาย่านไหนเลยปะบารุยามาชิบาร์เอ้งาจะเช็ดยาละโคเกลัยเม ไอ้ลูกเบี้ยวไปยาเรนเจนเปลี่ยนตัวลีโดเลย
ตลอดเนี่ยเนี่ยเด็กขามาสกาวไว้งูเต็มไปเป็นผิวกูทอมิสันเนี่ยดูเอซีบีนิมาวเนี่ยจะมาเรียนว่าดูเอซาร์เองนอกจากนี้มันจะสอสมาอุทุอองเปียงลาเร่ตัวเนี่ยดูลุนิอักปาลาเร่ที่มาเมาหนิมาเมนูตัวเล็บยาเป็นเมตุยาเกบีกุยตลอดเนี่ยตัวเคยทอมิคาเป็นผิวกูทอมิสันเนี่ยนี่แกยังอายุมิวนาชาจีตัวเลยเปลือมาเล็มแค่ไหนด้วยน้าสาวอุทุขอตัวยันตาสอพยาลังเลยด้วย ใครทว่าจ่ายค่ะอาลงเช่าอย่างนิมาโนพูดมาอุทุออกมาหลายๆเรื่องจังเลี้ยงพี่ตัวบีแล้วพี่โลฮานุเนียงเนี่ยบางรายเดียวเข้ามาโรเช่าอย่างพี่เลยด้วยมุมข้าวยานีมีมาปีเนซี่ยังเอาลูกตาเป็นเมียได้เลนเนสแต่เคจารีตลอดเนี่ยตัวก็เคยทว่าเองแต่เนี่ยมาสักแค่ชาเรคามาโรนิมาง่ะจะส่งตัวก็ตัวยังไรเดียวตัวเหยียบจับไปเทมาซีว่าดรอสซังลากิเดเชียเปลิงอุทุอยู่ไรเด อยากเปลี่ยนงูเท่าไรดีอยากเปลี่ยนงูมีเนี่ยค่ะโลหะนู้นยังสโลว์อันนี้ไม่อยากเล่นจีดีนิมาง่ะมาตีเห็นสาวอยากเปลี่ยนพงงูเพื่อนดีเอร่าไปยังเลสยาลีแต่ในงานจ้าเด็กกูจะกลับมาทารีอยากกังซาบยากูโลหะในงานจ้าอยากดีอยากไปรีตาพูเลยแต่ตาเด็กค่ะสุยาละออกมาเวรันเนวิสกี้รอตาพูไปเอที่เอกอันนั้นรีเทปปูเกาหลีขมยาจันโอรุยจูไลปิโรสามีปีนีโรจันว่าเจสุสเตนีเนี่ยที่เนี่ยยังเนี่ยคงพิวามีชอบตาจ้าบ้า เสียงลีรู้ว่ามันเต้าเจ้าละจันโอรุลุงเอริสุรอแต่เราเจเนียยังมีมันเต้าไหนเจ้าบ่าวแต่ขมยารู้ใจยิสุบิโรเทลาราสุรออามนาบานเต้าเจ้าบ่าวเอ็งรู้เปล่าเลยเด็กค่ะโลฮานุนยังมาเอียกงงามันเต้าอาราจาวิพเชเดดว่าจ้าอเมริกันจะไกเอียจะใจเนต้องไล่สาไล่เล่าใจยามาจามีลูแมนตัวมันมาตีอาพเชกงนอรีเอริกาจะมานิมางะแต่ริยาจะใช้ไม่ยาจะใช้เช่นนี้โลฮังโอ ตัวที่หนูเรียนไม่ก็หนูซาเจนพี่ดอกไม่รีรอเลยล้อเส้นหนูนี่เลยว่าฮะนี่มาในเงี้ยเนื้อเส้นน้ำมาชีเร่ล้อเส้นหาเอาน้ำมาชีเร่น้ำมาตียาวเนี่ยโน้ตสูงอยู่ตัวตียาวเนี่ยจูนี่เลยล้อเส้นหาลูซูลุไม่ตียาวไอ้ยาตีซาเต้าซามูลาวิสุยจีว่าเรื่องมูไลเลียงกาลิชีเร่ด้วยมีบารีมาชีโอเร่แล้วก็หนูมาดูมาเนี่ยกูช่วยมาชีเร่ตุริกาไว้เปิดทางใจ ตอนนี้มาเราล้อเสียฮะลูตูมันนี่เด็ดโดนอะไรเจ๊ด้วยมาชีเร่ต่างกูยังเอาชนะมาชีไอตาไอทุเรียดีที่เป็นสาวเนี่ยอลิจ้าเป้าดาวทุเรียดีที่เกลือลูตูเองเนาะสาวอีสานเนี่ยกูยังดังไม่เลยสักกูบีไล่แหลงจากกูจีเด็กค่ะดังใจเดนยามาเห็นที่เฮียดีสุขุนีลูนิอากูทุเรียดีที่อยู่ลุ่มอยู่ยอมฮับผู้อันนี้ตัวจีรอนเชื่อมูลุเรื่องขนาดมาทุเรียดว่าและหันเชียนเนี่ยสาวสาวต่างเนี่ยค่ะบ้ามาเปลี่ยนเปลี่ยวตัวเลยตัวมาปลาไหลทำเน
Charles Eritoria, Hinti Hiadio, down the lone tabby, Malamagama, Nianiari, down Mimishia, Pianwara. Los Anule Aniama, Tang it Lidore. Los Ayetama, Lumaitan, the Rogo, Tamin Twigate, Jesugo, Mamma Taupe, Eritori Tangani, a potane Pisivi Shibaga, Sharin in a Yuma Pibi, Jesu cane Segunyana Pibidore. Talone, a dance on Etima, a new Tamima Loma Loshamu Mashibene. Show two pizza, diari. Lepoma denhare premiati siani. A layout tehani a mutami at Yanama. A yulu da matiabe. The she luda dianemata. Dulon labide. The lauda moshide premiatio. A sam shiwe tawana piame. Dulapo premiatio yuluaro. The tampione. Set the damasian and a dejari. Nati premiatio yuduinama. De damashia yututia. Nao peninema duca labinema mopu. Losan Zaudonguyani, Miniya Premiazio, Luzen Damasi to Shinibi. Tree to Luzen Samirobine, a Wisani, Premialungo, Toyuya Gailaide. Premialongio Gailaidani, Shugune at the Tami, Migo Longzi Tanaya, Losale Dunland at Tane Lotalaya, Ago Zadari. Aina Gurema Louis Lala than Zahidra, Mimi Namani. Do what I gave be. A Yapiala Gailai Lori. Being lying in Yama by Nedringo Yakibi, Pamoni Mayalima Nitangira, Nenang Zare Camaro, Eri Rako Luya Diayalabi, Do Lampia Pielai Payan Piosung Ayatuari. Los Nero Grima, Premiati Maduya Grega, Sipian Lapia Pippi, Gansako Piasa Duaneda, Gomiaro Grima Diaute Zani Gayene, Swegong Gone Temen Shapuyani, Dirisanane Dubi, Naso, Gureko Duakebiro, Diane Zareka, Sagalawa Pionai Nore, La Bare Mimatiago, Losano Shiao Pianali, De Zayarima Nimanga,
อย่ามัวเอาตายไปไม่ยามาเราหาเปลี่ยนเปลี่ยนจังอย่างจะโชว์ตาเพื่อไปโรงเรียนเราหาอย่ามัวมัวเนี่ยนิมาวตีโลดมีอาเมกันอยู่ปลอมปืนเนี่ยเปลี่ยนไปเนาะตรีเล็กก็ตะคุกเนี่ยไอ้หมอจ่าตัวลีโรงเรียนเอริกาจะมานิมาวโน้อสูตัวโรตีดีตายไม่เปลี่ยนสูตรจ่าลีเลยงาไอ้มารัวพี่ยามาแต่จะโชว์ตัวกูเพียร์เลยดาราไม่มาเลยจะนี่เกิดตัวเดียร์ลากูไปเพียร์ละอพยาลอสันนุ่นเนี่ยแรงขวบพี่ยามา อเมริกาชาติเกี่ยวเตจารีดาราหุบปากวีที่นี่เอากาเลยตัวรู้ใจสิเนี่ยตัวรู้แรงหลังจากพี่เลยไหมหัวยามาดูอันนี้เป็นเป็นเรื่องเลยดาราตัดดิชยามาปอดีกาโกตัวเจนี่เนี่ยยาวตัวบุเบไอเนี่ยยาวตัวเองเชนี่จีบอยู่แรงขวัญขวัญมาปอเพื่อป่ามาล่ะป้าจังพี่มาเลยอภิรามะแล้วพี่เรนเนี่ยส่งส่งสารแรงขวัญพี่อเมริกาเนี่ยชาติตัวเราไปเลยป้ามาส่งยังจะไม่ชิวไอหลังเลยส่งยังไม่มาเนี่ยกว่าอาจารย์ชิลัยอภากรัย เยี่ยมว่าเยี่ยมใส่กาวไว้ปีบ้าไหมไอ้ลูกอุทธรณ์เอางาว่าอาเดียดอย่างวันเดียวเรียดว่าอดอมีอาชีพการจ้างลีโรเร่แต่ลูกเนี่ยตัวรู้เร่ปลุกมาเทมันมาทารีจะเตะผิวตะกังกูอันนายอยู่ตับยาไล่เด็กขามารอโลหะเนี่ยตัวรู้พูมายาสว่างเอาตัวจ้างให้ชินีเร่จะมองเลียบามาทูจามุมชิดลูกตั้งแต่กูไอเทียนเทไล่เดไอ้หน้าจะเตะผิวกูโดนเนี่ยโชว์เชี่ยนเอาตะเลสีแทนดังจะยาเอาลูกเตะสังลากิจจังลีย มีเงินใจมาตัวรู้ตัวรู้ยังรู้เลยจะเตะผิวดาวเจ้ากูยังตัวจ้างเลยรู้เลยที่เกี่ยวจะเตะผิวดาวมาเจ้าดาวมีอุตสาห์เพียบีปีบังจะดาวนิวาแค่อันยิ่งชินีเร่ในพ่อเนี่ยมีอุตสาห์เพียบีเร่ที่รู้เนี่ยตัวรู้อุสุรีแล้วเอาได้ปีนี้อาจจะง่ายนิบาจะมีเอกาอดอแดนเจวันเนี่ยกูเอาตัวเราจึงเอายาวตัวจ้างเลยรู้เลยเอรุณียาวเด็กขามารู้นิมังยังสิทธิ์มาอืมอะคุณอารู้ยังเนี่ยนี่ยา ลงเกเรเนี่ยเป่ามีอาสวะกะงาพี่ยังเกเรเนียไปพี่เมย์ทะลุโซย์อภิรามาตุยังชาตัวดีดางาเลตุยังชามาพี่เลยเมย์ตัวรู้เรื่องกูเรกูเห็นไปแล้วนี่ยามาสแกนชาบูดัสส่งพี่ไปอัตโตบริกูชาไปแล้วอันไหนอยู่ใจเอริกามาโลหะงาโจจี้อาตลาการอดีกูเรมาบาดเจ็บมาชิมนิวเสียงลีโรเซียเป็นยามาชาจามาเลยจันโรชามีเซียเป็นยามาตั้งมาอยู่เป่าดามาพูอัตเชิงกาใจเอาดราม่า เจ้าต่างชาติยานิทัลลาราบยาได้จากเชนอนในเนสซาลีเม่แต่เล่าจากลามะนักแต่พลาโปแต่ลุงส่วนนอจันโรยูเกเรย์ขามาเล่าในลาโปที่เราเสียลีรัวตามมาเซเวชานิโรจะโดนเนียวกาต้าอุปยันเซมีเฮนซาลีพาลีตัวชาลาเม่ไอ้ลูกพี่กาเนียวตากรีมาเปลี่ยนเธอตอนลีเร่เอริกาจะมานิมานัวเล่กังเจนไซมิโร ทีนี้ดูเหตุผลเพราะเราเรียนมูลนิธิเรียนนิยาสุราโรตีจารีนอกจากเราสอนสุริยเดียวกันทีนี้เราตีตอนนี้นอกจากนี้เราเปลี่ยนนิเกจารีทะลุเนตุโรดรีกูเรมาตันยาบีตันยาไล่แหล่งชาวปีจารีเลยปลุกไว้ไล่แหล่งชาจิตโตเลยมีตัวมาทุจามุมเชื่อไปเสียเปลี่ยนเปลี่ยนในทางชาลัยปีและเทมาและในเดือนมิถุนาไปไล่เดและในมีไปไล่เดก้ากูรู้คุณลองเอามาดีพงวารีเอามาในมามีสิจนายาตัวเอกขจามา กูเนี่ยตันยาเสียทุนนี่เลยอันนี้ยังเล่นสักคู่ก็ตีพิมีเลยเฮ้ยดินยามาเอาเป้าเชียร์ไหมบาลีนี่มาดินยามาเอาเป้าชินัยเนี่ยโดนจี้เอาไอ้ลูกพี่ก็เลี้ยวตาอาศัยพี่ก็โดนจี้ใจยาแต่จารีขามารอเจ้าเนี่ยมาอันนี้เงี้ยปวดลาบีเจ้าต้องเดินลงทุนลาเรอแต่จารีพี่ก็จะแค่ลงอันนี้ยังนี่ดวงเวลาเลยนี่มาเอาเงาอันนี้ยังลงจีละว้าบอดเดินทางยุทธจีก็อันนี้แกพี่ก็ตีชาจี้ยา เอริอันยูตมีเจนยานาโกตรีทาจีเยคาจามาดับเบิลเนมาจุยเกปุเรตูมีเกนยานาเนลโลซาดูจาอเมยักลีโรเรย์มันเลยมาแกนิยามารอพงด้านในวิพีเดดังแหล่งจะสู้ทางนาราไอ้หน้าตัวรู้ฮะคุณทุกคนมาเซเวนซาเวียอากาศส่งโยเจชิอาโกเปียลาบีวันจีจานิลีโรเรย์ปัจจุบันรอเอริโยเยลเลปอมาเจนฮารีนี่นี่ลงจิวปริญญาจิตลังลุทเทลามีเดดว่า อนาคตไปติดติดจ้าจ้าจีเรียกจามาพรหมยามมหัศมันติยักษ์เลยโรยทะลุเนตโลหะโนอุสุมาเลยตัวโนอุสุโกติสาพาวลีบีอภิญญาเลียนติจ้าแค่ใจเนจีสังะโลหะเยตนาเลโกทิกาตนาโลจ่าตัวเรทวิเมตโลหะงะจันนัลพันเนอเนียอโลจิโกเอญีเอเทวเทยูกูนาพะโกเปียลีเรโลหะเนปาลาตูเปียไลเดมยากะพยองโยโกวิญญาสามีเดดวะปตุมารมทีบีนาวดชามารอ ลองหาที่ไรเด็ดตั้งแต่จีสังหาเจมาลีเย่ปะคงสงบที่กาเจมาลีเล่จ่าตัวลีเย่จมาลีนิมาลีเจมาลีแต่ยังพิสูจน์ไปทลายกูก็หัวรุ่นน่ากูไล่ตัวลายเม่
老海阿哩，到了路就那亚多来段，两两段，闹张我变来变哦，变成那撇撇的。你妈阿哩，没那么干干的，他怎么过来段啊？我有朋友，对长我阿空古的路古奶奶亚没去。二月七嘛，拉些阿阿姐呢，得阿古对面干茶来面地阿来聊哩。吃了啥到正阿罗，对面是那地位个，乱说阿没啥片，伊啥个伊大概真撇撇的。 所购买阿面水到阿地里，所挖内容，阿七都所看内地里，所挖内容，阿罗尼亚开面到面大片，得啥水刷七杂八道里，阿米巴水苗，所挖的内容地，虽然说没得面开杂地茶，阿内所看内都面大两张地，开开内也三个样地。头看阿罗尼亚，上边那个所块特开杂地，现在我那边要拉个杂地。 面对半夜半夜一碰一个恐龙家的，面对半夜半夜的，我个亲眼努的了，没必要讲这三家地位的，少看那个亲眼努的了。我如你要个看那说，那才天涯被扰目的，我个每夜早都好到半夜的，每夜面大路上扬个被的那个，一转那么阿木罗谈谁的，没必要讲这样，少看那个地位上那地位好到半夜的，没得没容易上扬个被的那扰目的。 刚皮亚的，少看那个不要那的话，少养养个被子那老母的病，把他们也那么宠啊，到刚皮亚的，少看那个，他们让人都会，只看那母的转，都认为是面虽然母他的，不然伢来虽然个，虽然照片飘开，对于是那地位会亲眼比到，少看那个，个人是面毕业亲面老母的，天伢来才比比提到俺们那个。 上边那个电视台，下入都得前面那幕的，因为地带被他那幕的，一边嘛，乱乱耍内鬼，比如幕的。张扬一头白的，共龙个拍手被人看马龙，都要打西天嘛，乱说这个的为的那个看啥张扬来着嘞？林扬妹妹阿妈，一天在地上也，机关乱说的西过来，满啥没在嘞？乱说这看伢的张扬罗，对于是那地位伢来没事。 拿来拿把眼中的阿来么是加入的青牛马，你让的对于是那得物料的阿婆表你阿的，俺老婆阿牛马，对于是那话，这都拿过来端来看嘛，咕噜咕噜嘛阿婆给买酸的，只要听你阿的婆话耶，阿提前为的那瑞个，满啥自由呢？我呢只乖乖阿撇着嘞，俺两妹妹阿妈，这样罗也有出个么子耶呢？麦将被上瑞个，那龙对都么好，明月月呢也给的那路，吃麦呀被着嘞。 明月做作业有事吗？找个人帮忙。对于山上有头事业不够，他找你他们有心的呀。那时候阿丹问你，从年底提，怎样让对于山上个经理给他识别的？你妈妈被山打掉有干啥呢？都也八面八个，明月月是家里的，但我都过来拿他们表来没有呗？哎，你们等你有养来的转，你妈不话转，明说特别许多呗。 刘邦来嘛，都也随身留着对账哦，询问啥表来没？白山瑞太太的用得大嘴嘛，老太对伢的透过偏激的讲，不然伢瑞呢是个表老太的，不然伢毕业得空呢，对于是那地位好多杀人把的，谁随便得谁找得空呢？得查询问那位爷那得凑够对伢的。不然伢毕业呢，随便毕业都嘛，没必要讲这样，对于是那地位够前面别个的爷那瑞大撇撇的，老汉侬老老爸他的嘛。 八卦是在这帮我，不然伢路天边，老爸等你家在撇呀。这个路大，二里爷那里固然是你当地位所以呢，二阿太不必用老爸的家马大撇别人。哎，那妈，你妈呢？屋头屋内那样个，别人这样转，过阿哥生活咋子？不可嘛？等伢伢他的爹妈来哦，办一票个票数也呢，真个人。爹妈里伢里二里可以个，人那么看没呢？阿坤打来看，明明也呢嘛是的，自家瑞个，办一票个，换票嘞。 可以有人路来没贴嘛呢？一票耶，过年呢，好用个的呀！一票三万三米的，啊，可能也得了这张，一票呢可以丢丢多少？这票片呢吃两米的嘞，然后一票地也没好啦。哎呀，一票也得不让对面是，这车过年嘛，没把人得不到台都十年没铺啦。哦，哎呀，别人呢嘛，批到我们贴嘛哦，把路来耶，过年谁在台里没得米啊？得吃路没铺，你们也吃土嘞？嗯，可够吃土，好啦。 好的，都罗阿弟亚尼别拿来来他家了嘛？他家过年谁在他的没有的没有？过年呢，不罗嘛，谁问啥来着啦不？过得给吃大嘞，地老干嘛一票掉台被洗掉吧？
ดาวยงมาเนาะชมาเรียกกูเลยแต่เราสอยมีผิวยาวเองกูเลยตบจ้าตลอดสี่สามรอบอีผิวลักขามาไหมไอ้เราสอยอีผิวพยายามที่กูสามไหมพยายามมีบาร์อยู่คนเดียวกูรู้เลยที่จะไม่เนาะวันต่ออายาเปลี่ยนเลยอีผิวอ่ะเปลี่ยนไปแล้วเขาเนี่ยเปลี่ยนอะไรดีโอ้กูวันต่ออะไรได้อีผิวยังคุ้มมาไปสี่ยาวเลยไอ้เราเปลี่ยนกันอนาคตชีวิตเป็นอีผิวกูเลยกูพลายา อีพิวมาง่ายไม่ตัวไปเจ้ามาเลี้ยงเงินให้กูยาวตัวเลยรู้แต่ยานี่รู้อะไรทำอยู่จ้าเล็ดตัวไรล่ะตัวจ้ากูรู้เพียงหลาลมเงินตัวไม่ตัวเลยรู้เปล่ากูว่าตาลนมาอีพิวเย่แต่จ้าเรียกค่ะนี่มาเนี่ยอุทุงโนเปียงหลาจ้าเลยรู้เลยเปลือมเลยมาหนีมาแล้วถ้าดินยาอยู่รู้ดีชาตัวตัวเองจะรู้เหตุผลอะไรอยู่พิเศษจ้าเลยไหมถ้าจ้ามีรถยานี่เนี่ยตั้งเว้นจะยังรู้ จนเอาตัวตัวจูบีกี้ยาสีไอ้ลูกพี่สุก้าตัวนี้สนาทีวีน่าพนามาชีดีชินันซีรีทอนทารีไอเนโกมีดาวกูชาไปไล่เด็กขามาเช่นเช่นเมมีดาวดีทารีโรรีมีดาวปูเชนิจ้าพยองเนี่ยพี่เราทารีเยี่ยวจิมาเลยแต่ซาดซาเอรีพี่เจ้าลาบีเอริกาจามานิมาฮามีดาวเตตุยานีแต่พี่เอเยี่ยวเจ้าจานีเดียวทุนีเอเยี่ยวสุจิโกกรอลายพีกูเรียมาทรักเกจารีโรรี นี่เป็นสิ่งที่ยากไปจะได้ผิวดาวสีแลนจิไลเดค่ะตอนที่ดวงไม้มาอยู่ในหน่วยนี้มีกองเวรีชอบการทะเลชินีนี้นี่มาโนมาเลยเซมกางจีซานเนี่ยเปลี่ยนวิธีแล้วเปลี่ยนนวสับีตาเป็นยังแกมเปสิโอเซนลาเกจารีเอริเลมาเอียงอ่ะต้องผิวเกลี่ยแหลมแล้วอาเคเคมชิเบเน่ตาเป็นยังแกงูเปลี่ยนเกจารีมีแกงูยาวดานเนี่ยวาริกูเข้าพังเงือกคือเปลี่ยนลูกา ตาเป็นเมียได้เอาพักกูเปลี่ยนส่งเกจายาฉันเองเองด้วยมาบีมุมข้างยากูเปลี่ยนเอาเกจารีจะมองเลี้ยมีบารีเพียจารีอุ้มยาอ่างดอสเตรียดูเชนจีเรมามีมีเมียเย่มีบารีเพียจารีอุ้มเอาไข่ตอนนั้นไว้ดูยาวนี่ดีตัวก้าตายตมีเย่เกษาสวยหน่อยยังยาวนี่ดาจะมองเลี้ยพักเก้อุ้มยาอ่างอุ้มเอาไข่ตอนนั้นไว้ดูมีเสียลิชิลูบามีบาเช่มีบาตัวก้าอุ้มเอาไข่ตอนนั้นไว้ดูว่าเนื้อเส้นเนื้อ ตรงเว้นอยู่ในเรือตีอะไรอะไรตีจังลูกบ้าไอ้ลูกส่วนเลยไอ้เรื่องเช่นนั้นตอนจะเว้นมีอุ้มอยู่เนี่ยลูกส่วนยังนี่เกเรไม่เห็นจุดตัวกูจะรู้จีเน่ตีวิสนาตีวิโรยตีบาตลาตีลาบอกอุ้มยังเอาเย่เมื่อเดียจีเน่ไม่เพียงการจีรุ่มยาวสาเกเรตุริเวลีมาตีชีวามละถ้าเธออุ้มยังเอาตัวรู้ปลุกตีบีบาริเมนี่อะไรตัวลูกบ้าจะนอนรู้ว่าลูกจีเจนตายแต่มีเกษาตายเมื่อท่าจามีเม ก็เลี้ยงยาที่เกี่ยวแล้วมาแข่งหูอะคุณส่วนใหญ่จะนอนตามมาเลยตุ้มาแล้วแท้ไม่แม่งเลี้ยงชินีบ่าวีทั้งหมดอุ้งเอาไข่ตอนนั้นไว้อยู่แต่ไม่เลี้ยงมาเลยชุดตุ้มชิบารีตุ้มชุดตัวเราจะชาตุ้มเข้าเปล่าตีวิกิยาเชนเองจีเอเชนตะเคียนเลี้ยงเด็กนี่เจ้าตุ้มตีวิสนาตีวิรุยมีรอบเด็กมังนิมามาเวเอริสกาจาริกาอุ้งเอาไข่ตอนนั้นไว้รู้ยังไม่น่าพอมาเอออวันตามมือเอเทน่าปอลาลีโรรี ถ้ารออุ้มยังเอาเย่เดี๋ยวสุดเราไม่รอเรียกคอนเทรชี่เด็กกะลิสตูบิอันโอจะมารอเป็นยังลูกกามาเลยกะลิริสิจันดาวซีเซนปีอามาโปจะมารอเลยแต่ไม่เลี้ยวเดชีราสโลตุเซมิจันดาวโซเดมซีเซนเจมูถ้าเช่นเอริตเงยเป็นมาเลยจะนอนคอยปามีมีมังงูมีเนค่ะอุ้งเอาไข่ยอดตอนนั้นไว้บ้างมีบุตรลูกเทเนซูซูเซซายจินีเดย์ทูมีบุตรลูกลูกเบย์เข้าไป จะนอนทรมารู้เองอุตเรนสาราปูปีบุบารีฮึจะเรนสาราปูเรตังเองเฮาล่ะเมียตีวิสนาทีวีเอมีรอบปอลีเฮาล่ะเฮาไปจะนอนหาเมียเจ้าตัวเนตีวิสนาทีวีรู้เย่มีรอบบ่เวทีมาจะนอนปูรอบพาราเรียมาดันเนลูกวิญญาณารีไอ้ลูกพี่ก้ากูเรียมายาลาเรเจ้าตาตาลีอุปยาลาลีรอเรเอริตตาตาลีมาปีซามาดันวีเปรมยาเปียร์คูสวีบยาปูเรซีโดเน อภูรันเลวิยนารีชินีเดอันนี้เจสีเรียนเนคามาโรตอนนั้นหน่วยเย็นยันหาจิมาอภิยังเลจีอภิยังเลตัวลีเดอุเมียเอางาเลนิมังเนปตะเดพิจารณาอยู่พิจารณาเดอเอริกาจามาอุ้งเอาไข่ตอนนั้นหน่วยรู้มานิมังเย่จูซามูริโกชิมุมะโกอังชินีจารุรังตอนนั้นหน่วยมาเปรมยาเปียจิโอไกด์เรจิชุยเน่ตีวิสนาตีวิโอนิบิยะกังจีชิมิเอปิเกเรเปรมยาเปียจิบาลา ที่เป็นมาปาร์เรปรัญญาเรียดดามูฮาดามูพี่นายเอาชีเลยไหมแต่ลมยูยูมีเนี่ยเดนันตุยนันสะอันเวรุเน่จะมาทำให้เลยผู้สานสวาระ
อันนั้นก็กังกังลาเรื่องเช่นแต่เราส่วนใหญ่มองในมองในตอนนั้นเราเห็นแต่ไม่รู้เนี่ยลุงเอเจนี่ตากยานี่เราแต่พอตัวใจมาเขาละแต่พอตัวไปเช่นแต่พอตัวไปแต่เราไม่รู้มีเนี่ยแต่กลิ่นมีเนี่ยมาแต่พอมาตัวเย่จะมาเราไปลุงมีเนี่ยแต่พอตัวอย่างออกมาเลยอุ้มยาเอาหนูกังตัวตาซีเซนปีบาร์เราเช่กังมาบีจะน่ารู้ว่าเป็นมองในมองแบบกามีบ้านี่เนี่ยซีเซนสองยาปีมาสุรอุ้งเอาไข่ตอนนั้นเราเนี่ยยี่นายตายไม่บี กลิ่นเรียนเมืองลาเปียวซีเซนปีบ้าเม่กังมาวิเช่ต้นยาลาบาบีเดไอ้หนูพี่สุกับเจ้าหน้าจ่าอีโรเร่เกษารีอาลองปีตัวเรทามาไม่มีเนี่ยนิมังเอเซซีตุยารีกูนิมังอ่ะยังน้องอ่ะเจ้าใจเนี่ยแต่เห็นสาวปุ๊บใส่กันเนี่ยดูอะคุณอ๋อมหามิวมหานุเอตเทียร์ยาปวยยาวตาวิสุรอเนี่ยกูเทียร์ยาบารมลาลุสุรีเนี่ยมีดาจะน้องบัวมาเนี่ยกูสาดดีมาอัจฉริยะที่เกียร์ ฉันเองมาตั้งแต่มาได้ข่าวตาโปเกเรชกูเป็นยานเองมาไม่เล่นไอ้โม่ฉันน้อยเอ็ดชิมาเส้นทางในกองทัพนารีมาบ่าวมีเย่ช่วงมาเรื่องยังมาเรื่องถ้าจังเลยสาดวิกฤตยาเมื่อเอ็ดชิกูยังอยู่ที่นั่นแล้วแข่งกีฬาบ่ได้ไหมคุณลงมาส่งสียาบ้ามาลูยังงูเสพปุ่นยาเวตีเหรออ่ะคุณลงไปมาเสพปุ่นยาไม่ชิโรบ่าวมองงามยังกูตั้งสามสิบสี่เนี่ยตั้งแต่เราช่วงมีจ่าเราได้ตัวว่าไม่รู้ฉันเองตั้งสามเดียร์ในคลิปปีบาร์เอ ยังไงแม่งก็ตั้งสามสิบสี่เนี่ยตั้งแต่เราเล่นตัวว่าไม่รู้คลิปปีบาร์เอ็มเย่แม่แม่ก็พยายามมาตะการตัวบุตรีแม่ตีลาลาเวนอ่ะก็กูรู้แม่ยังยังก็กังนาเวยี่มาลี่ยังลังเลล่ะจะพูดเลยยังกังนาเวก็กูรู้เพื่อนเล่าเธอจะมาเลยแล้วมันจะเขียนพยายามเอาตัวไปรอกูตัวกามูพิวหาไม่ยี่มาลี่ยี่ประตูตัวเลยประตูตัวเชียงเลยกูตัวเลยตัวมีบารีตัวยอ่ะพูดพาร์ตัวยอ่ะยิ่งสูบไปรอ กูต้องการมือเรียนมีอะไรนี่ไปวิปยามาบ่ไอ้ลูกสาวยี่มาลี่รู้เลยไลค์แค่ไหนลี่ไลค์แค่มาบ่ยี่มาลี่ที่กันนี้กูสตอรี่ว่าช่องกูที่กินอาเปเกจาร์เรปุริตมยาเช่ช่องเอ็ดเดนส์อาเปเกดาร์รอสายตัวตัวเรศกาเอต้าจาร์เรเนบิวตานาอัลวันตาเตสุเรเซเวนซาเวซาลาซาซงกูช่องเอ็ดเดนส์อาเปเกราบ่ นักข่าวที่มาส่วนใหญ่ปริตรีจันทร์เตสีเมื่อสละเจ้าหญิงกูสละวิเชียรเทวเนตเตสบีมาพิลูสามีอาจจะช่วยอาเปเชคเห็นจ้าว่าองค์ลูกเบี้ยใจเนี่ยที่นี่สิจันทร์เนื้อสับปะรดเชคเห็นเปลือกเจสุวาเช่